เภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อ พระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยการถวายเวลาของป้ออุดม แม่เทียมวัน พุทธวงศ์ สถานีวิทยุวัดศรีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน แล้วก็สถานีวิทยุวัดบุญญาวาสวิหาร 106.50 จังหวัดลำปาง นี่ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นได้ฮับสัญญาณในช่วงบ่าย 3 โมงเถิง 5 โมงแลงนี้ มาปะกั๋นวันนี้ เป๋นวันศุกร์ตี้ 26 มกราคม พุทธศักราช 2567 เดือน 4 เหนือ เดือนยี่ใต้ แฮมมานี่ 1 ค่ำ พร่ำว่าเป๋นวันศุกร์ วันนี้ต๋ามโฉลกเสี่ยงโจคยกย้าย วันนี้เป๋นวันชัยฤกษ์ เปิ้นฮ้องว่าจ๊างเกี้ยวขึ้นสู่โฮงคำ แต่มันไปตัดกับวันเสีย สี่แปด 12 สุโข ปุทธา เสียสุขกับปุทธ วันเสียประจ๋ำเดือน 4 ฉะนั้นชัยฤกษ์ก็ใจ๊ก๋านบ่ได้ มุ่ยสะลุ่ยกุ้ย ศรัทธาญาติโยม วันนี้นะ มุ่ยสะลุ่ยกุ้ย ศรัทธาญาติโยมว่า มันจะไปได้วันดีแถมกำนึ่งก็คือวันอาทิตย์เน่อ วันอาทิตย์ มันจะไปได้ดีแถมกำนึ่งเนาะ วันนี้อาตมาภาพจัดตางออนไลน์เน่อ จัดตางโทรศัพท์ บ่ฮู้ว่าสถานีวิทยุต่างๆ นั้นฮับได้ 100% ก็เสียงจะเป๋นอย่างใด เสียงอาจจะบ่คงตี้เนาะ เสียงอาจจะบ่คงตี้ กำเดียวเน่อ ศรัทธาญาติโยม เดี๋ยวเจเจเปิดเพลงกำเดียวเน่อ เจเจเปิดเพลงฮับกำเดียว ก็เดี๋ยวขอไปดูนอกนิดแป๊บเดียว กำเดียว กำเดียวเน่อ เอาละ ศรัทธาญาติโยม ตะกี้อาตมาเปิดวิทยุไว้ตี้สถานีวิทยุบ้านทุ่งเรดิโอ ก็เปิดไว้ เปิ้นฮับแล้ว แต่ว่าปอดีว่ามาฟัง พยายามฟังตังนอก บ่ได้ยินเสียงวิทยุ เป๋นว่าคลื่นเปิ้นดับ บ้านทุ่งเรดิโอก็บ่ได้ฟังแหมละเน่อ ถ้าจะฟังก็วัดศรีปันเงิน แม่วาง แล้วก็บ้านแป้นเน่อ ถ้าตางสายโซนสันป่าตอง โซนสันป่าตองก็จะฟังเนี่ยเน่อ วัดศรีปันเงิน แม่วาง แล้วก็บ้านแป้น นอกนั้นก็ใจ๊ก๋านได้ แต่สถานีวิทยุบ้านทุ่งเรดิโออาตมา ก่อนจะเข้ารายก๋านนี่นะ อาตมาเปิดไว้เป๋นชั่วโมงรายก๋านกาแฟสาลานาย รายก๋านกาแฟสาลานายเปิ้นฮับละ แล้วได้พออาตมามาจัด ปรากฏว่าสักกำนึ่งเปิ้นตัดรายก๋าน มันดับไปหน้าซื่อเนาะ สุมาอภัยกับศรัทธาญาติโยมเน่อ เมื่อตัดไปก็ฟังรายก๋าน สถา นีอื่นเอาเนาะ เซาะหาไป ตังแม่แจ่มเปิ้นก็บ่มีปัญหา ฟังตังมนต์เสียงธรรม ตังฝางก็ฟังพระบาทอุดม ตัง มันจะมีสายใต้เนี่ยเนาะ โซนใต้นี่นะ จะมีปัญหาหน่อยวันช่วงนี้ โซนใต้เฮาจะมีปัญหา สันป่าตอง ดอยหล่อ เวียงหนองล่อง อะอย่างนี้มันจะมีปัญหา ช่วงหลังๆ นี้อาจจะบ่ได้ฟังกั๋นเป๋นเต็มเม็ดเต็มหน่วย ก็ตี้อาตมาว่าจะเอาธรรมมาเตสน์ จะเอาธรรมมาเตสน์วันนี้นะ แล้วก็จะลวดสรุปธรรมไป อ่ะ ก็คงจะบ่มีปัญหาเนาะ ศรัทธาญาติโยมโซนตางสันป่าตองก็หมุนไปตี้แม่วางเรดิโอเนาะ แม่วางเรดิโอ เซาะหาไปเต๊อะ ตึงปะวัดศรีปันเงิน บ้านแป้น กาว่าเสียงออนไลน์ เสียงมันบ่ม่วนกะหา เปิ้นเถิง เนาะ เสียงมันบ่ม่วนกะหา เพราะว่ากาเสียงคนอู้ก็บ่ม่วนอยู่แล้วเนาะ กาเสียงออกตางออนไลน์มันซ้ำฮ้ายไปใหญ่อีก เนาะ อ่ะ ไหนก็ฟังกั๋นไปก่อนเนาะ สถานีอื่นยังมี อยากเสียงคนอู้มันเฒ่ากะ เออ เสียงคนอู้มันเฒ่าไปติ๊กๆ แล้วแน่เนาะ มันหนุ่มอีกอะ มันหนุ่มไปติ๊กๆ หรอก โอ้ วันนี้ก็แฮม 1 ค่ำแล้วเนาะ ศรัทธาญาติโยม เสียงคนอู้ ก่อนตี้อาตมาภาพจะได้เตสน์น้ำเตสน์ธรรมนี่ก็ประชาสัมพันธ์งานเนาะ เสียงคนอู้เปิ้นหวานเหรอ เออ อีกอะ ถ้าหากว่าศรัทธาญาติโยมขอเชิญร่วมงานบุญ ร่วมทำบุญ ขอเจิญร่วมทำบุญ สรงน้ำธาตุ สรงน้ำพระธาตุเจดีย์ พบโชคทวีสะหลีสันเหมือง ในระหว่างวันตี้ 31 มีนาคม และก็ 1 เมษายน วันตี้ 31 มีนาคมนั้นเป๋นวันห้างน้อย เป๋นวันตกแต่งดา ศรัทธาญาติโยมเปิ้นก็จะได้กะได้เกียมได้หยังกั๋น เออ อะหยังต่างๆ ก็จะได้กะได้เกียมละ แล้วก็วันตี้ 1 ส่วนว่าวันตี้ 1 นั้นก็เป๋นงานสำคัญละ ตั้งแต่เจ๊ามา ศรัทธาญาติโยมเปิ้นก็จะได้แห่เครื่องไตยตานเข้าร่วมทำบุญ แล้วก็มีซอหื้อฟังเนาะ มีซอหื้อฟัง มีซอหื้อฟังตวย อันนี้ก็ศรัทธาญาติโยมก็มาฟังซอกั๋นกา มาร่วมก๋องบุญก๋องกุศล มาร่วมทำบุญตวยกั๋น งานประเพณีวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ซึ่งเป๋นวัดของอาตมาภาพ วันตี้ 31 มีนา แล้วก็วันตี้ 1 เมษายน ฉะนั้น ศรัทธาญาติโยม ใผตี้จะฮับเป๋นเจ้าภาพโรงทาน ก็แจ้งตี้อาตมาได้หลังไมค์เนาะ เป๋นเจ้าภาพโรงทาน เจ้าภาพภัตตาหารเพล ถ้าเป๋นเจ้าภาพภัตตาหารก็ 500 บาทเนาะ ถ้าใผจะฮ่วมไปฮับเป๋นเจ้าภาพก็ได้ หรือว่าศรัทธาญาติโยมจะฮับเป๋นสังฆตาน ฮับเป๋นสังฆตานนั้นชุดละ 300 บาท ใผจะฮับกี่สังก็ได้ อี่แม่ใจ๋ป้ำนะ อี่แม่ฮับเลยห้าสัง สมมุตินะ เออ อี่แม่จะฮับห้าสังเนาะ ห้าชุดเนาะ โด โลภแต๊ โลภแต๊ สามสี่ 12 เออ สามสี่ 12 ห้าชุด สามห้า 15 1,500 โอ้ เปิ้นจะเอาแหวะ ก็บ่ฮู้เนาะ เกิดว่าเปิ้นมีศรัทธาปาสาทะอันแก่กล้า อยากจะฮ่วมก๋องบุญก๋องกุศล หรือว่า เออ อี่แม่ทุนน้อย อี่ป้อทุนน้อย สามครอบครัวเข้าสังได้ก่ออาจ๋ารย์ ได้ ห้าครอบครัวเข้าสังได้ก็ได้ กี่ครอบครัวเข้าสังก็ได้ รวมกลุ่มกั๋น รวมกลุ่มกั๋น เต้าใดก็บ่ว่ากั๋น เออ อี่แม่ขอเป๋นเจ้าภาพใจ๋ป้ำเหรอ 10 ชุด นี่เนาะ สมมุตินะ อี่แม่ใจ๋ป้ำ 10 ชุด สาธุ สาธุ เออ ใผจะฮับกี่สังก็ได้ แจ้งผ่านตี้อาตมาได้เน่อ 089 214 0135 แล้วก็ 083 761 1775 สองเบอร์นี้เน่อ แจ้งกับอาตมาได้ แต่อาตมาภาพบ่ฮับหน้าไมค์ เออ หื้อแจ้งหลังไมค์ก็แล้วกั๋น ถ้าหลังไมค์นี่อาตมาก็จะได้นำ ได้แจ้งตางต้านเจ้าอาวาสเปิ้น ต้านเจ้าอาวาสเปิ้นก็จะได้เขียนลงไปและแจ้งตางกรรมก๋านว่ามีใผฮับมาพ่อง นี่ก็มีแล้วเน่อ เปิ้นเปิดปฐมฤกษ์นะ อันนี้จากลำปางแน่ ละปูนเจียงใหม่เฮา เออ จะไปก๋านลำปางเน่อ ลำปางเปิ้นมาละ โยมวาสนา ชัยกันทา นาบอนเสริมงามลำปาง นี่เปิ้นฮับเปิดประเดิมเลย หนึ่งชุด 300 บาท โยมแม่ทองครัว ชัยกันทา นี่ก็นาบอนเสริมงาม เปิ้นก็ใจ๋ป้ำละ เออ โยมวาสนาฮับ อี่แม่ก็จะฮับแถม เปิ้นก็ฮับมาแถมหนึ่งชุดนะ โยมสมคิด โยมสุวภา อันนี้ก็นาบอนเสริมงามเหมือนกั๋น ผมขอตวยแถมชุดนึ่ง แล้วก็ผู้ไม่ประสงค์จะออกนาม อันนี้เปิ้นบอกว่าผู้ไม่ประสงค์จะออกนาม เปิ้นว่าจะไปเอาจื้อออกอากาศเน่อ ขอเต๊อะ ต้านอาจ๋ารย์ หนึ่งชุด อันนี้อยู่วังเหนือเน่อ อยู่วังเหนือ เปิ้นบอกว่าบ่หื้อเอาจื้อเปิ้นออกอากาศ เอาต๋ามเป้าประสงค์ นี่ก็รวมได้สี่ชุดแล้วนะ มาจากลำปางนะนี่ เออ เออ ตังเฮาไปหื้อก๋านเน่อ ตังเฮาไปหื้อก๋านเน่อ ใผจะฮับโฮงตานของหวานต่างๆ ก็ต๋ามเจตนาก็แจ้งกับอาตมาได้เน่อ นี่ก็วันพูกเน่อ ตี้วัดบรรพตสถิต วัดของต้านอาจ๋ารย์มหานพดล เปิ้นก็จะมีงานอะหยังก็ เปิ้นจะมีงานฉลองก๋าตั้งอีกอะ ถ้าจ๋ำบ่ผิดนะเนาะ ก็จะเป๋นงานฉลองก๋าตั้งของต้านอาจ๋ารย์มหานพดล เปิ้นจะเริ่มวันพูก แล้วก็วันฮือเป๋นวันแต๊เปิ้น วันฮือเป๋นวันแต๊เปิ้น วันตี้ 28 นั่นนะ เป๋นวันแต๊เปิ้น เดี๋ยวก็ขอแจ้งกับศรัทธาญาติโยมว่าไปฮ่วมงานต่างๆ ได้เน่อ อันนี้ตี้งานขอมมือนี่นะ เออ งานขอมมืออาตมานี่นะ งานมันคามืออยู่นี่ก็เลยแจ้งไปว่าศรัทธาญาติโยมจะไปงานไหนเนาะ แต่ว่าก็ขออภัยหลวงลุงเน่อ แต่ว่าเนาะ งานเหล่ายาว ก็ไปปะหลวงลุง แต่บ่ได้อู้กั๋น เพราะว่าโชเฟอร์ฟั่ง เออ โชเฟอร์ก็เปิ้นมีงานอื่นเนาะ อาตมาภาพก็ฟั่งตานแล้วก็ฟั่งปิ๊กเหีย ได้ยินหลวงลุงเปิ้นประกาศอยู่ เปิ้นประกาศเนาะ เหล่ายาว เหล่ายาวใต้ เหล่ายาวใต้ เออ แม่นนะกะ เหล่ายาวใต้ แต่มันอยู่ตางเหนือเฮา แม่นนะ เออ มันอยู่ตางเหนือ เหล่ายาวใต้ เนาะ ศรัทธาญาติโยมนี่ก็งานก็เริ่มมาติ๊กๆ นะ ประเพณีต่างๆ ก็เริ่มมานะ เออ ก็จ้วยกั๋นไปเนาะ ศรัทธาญาติโยม หอบอุ้มตุ้มปากั๋นไป ต่อไปนี่ปอยหลวงกา ประเพณีกา มันจะเริ่มมาติ๊กๆ ละ มันจะผัดวิ่นวิ่นวิ่นละ มันจะผัดวิ่นวิ่นวิ่นละ งานต่างๆ ก็จะเริ่มผัดวนวิ่นวิ่น ฉะนั้นศรัทธาญาติโยมก็ เออ งานบุญใดก็ ศรัทธาญาติโยมบ่ได้ไปก็ฮอมไป ฝากไป เออ ตะใดก็เปิ้นก็บ่ว่ากั๋นเนาะ ศรัทธาญาติโยม ก๋านงานบ่าเดี่ยวแต๊ มันเจือ มันนัก เออ เอาละเนาะ อู้ไปนัก อู้ไปหลายก็เวลาก็ล่วงไป ล่วงไป บ่าเดี่ยวนี้บ่าย 3 โมงกับ 22 นาที อาตมาจะได้น้อมนำพระสัทธรรมเตสนาแบบปื๊นบ้านปื๊นเมือง ออกแล้งแห้งไผ่ละ ศรัทธาญาติโยม เปิ้นก็จะเริ่มมีงานบวชแล้วเนาะ วันนี้อาตมาก็จะย้อนเอาธรรมอานิสงส์บวชมาเตสน์ แล้วจะสรุปต๋อนช่วงเกิ่งหลังปู๊นเน่อ ช่วงชั่วโมงหลังเนาะ เฮาก้อยมาสรุป ก้อยมาเล่า หื้อศรัทธาญาติโยมตังหลายฟัง ในช่วงหลัง ต๋อนนี้ก็จะเตสน์หื้อศรัทธาญาติโยมได้ฟังกั๋นก่อน อานิสงส์บวชมันมีอานิสงส์อย่างใด อ่ะ เจิญคณะศรัทธาญาติโยมได้ฟังธรรมลำดับต่อไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อารามเม เอกัง สะมะยัง ยังมีในกาละคาบนึ่งไส้ ปางเมื่อพระเง้าไท้สัพพัญญูต๋นเป๋นครูแก่โลกตังสาม ลักษณะงามเปล่งปล่อย พระยอดสอยทรมาน ยังอยู่ในเกี้ยวกู่เจตวันนะอาราม อันมหาเศรษฐีเจตนาดีแต่งสร้างนามกล่าวอ้างว่า อนาถปิณฑิกัสสะมหาเศรษฐี อันมีบ่ไก๋เมืองสาวัตถีเต้าใด พระก็ผาสะไหลซึ่งเจ้าผิวบ่เศร้า จื้อมหินทะกุมาร หื้อเป๋นพิญาณเป๋นเหตุแล้ว พระต๋นแก้วจึงเตสนาว่า มาตาปิตามิจฉาทิฏฐิกา ดังนี้ ภิกขะเว ดูกราภิกขุตังหลาย ยังมีปุคคละสามคน ป้อแม่ลูกนาง ผู้แม่นั้นถือมิจฉาทิฏฐิ ส่วนผู้ป้อเป๋นพรานเนื้อ บ่มีใจ๋เจื้อในแก้วตังสาม มีใจ๋บ่งามหม่นเศร้า ส่วนลูกเต้าเป๋นจาย มีผิวก๋ายงามสะอาด เจ้าก็มีใจ๋ขวาดยินดี ยังแก้วเจ้าตังสามประก๋านนั้นแลนา ส่วนว่าเจ้ากุมารผู้นั้นก็ขอกับหน่อจั๊นปิตามารดา ยอหัตถาน้อมไหว้ซึ่งป้อไท้มาตา ว่าข้าแต่ปิตามารดาป้อแม่เป๋นเจ้า ข้าลูกเต้าก็มีใจ๋อันเลื่อมใสใค่บวช ขอป้อแม่จุ่งโผดกุณาได้วางป่อย อนุญาตหื้อข้าลูกเต้าได้เข้าไปบวชในศาสนาแต๊ดีหลีแด่เต๊อะ ส่วนว่านางผู้แม่ก็บ่อนุญาตแผ่วางไป ส่วนเจ้ากุมารก็ขอจะใจ๋กับป้อแม่ไท้ถ้วนสองตีสามตี ส่วนป้อแม่ก็บ่ยินดีวางป่อย ส่วนเจ้ากุมารน้อยน้อยก็มายืนต๋ามก้อยหมองใจ๋ ข้าวน้ำผัดใจ๋หลายหลาก อาหารมากนานา เจ้าก็บ่ปุญจาส่งเสพ ก็เพราะเหตุใค่บวชจึงอยู่ วลวดมองเหงา อยู่ซบเซาได้ 7 วัน ส่วนนางจอมขวัญผู้เป๋นแม่หันลูกเต้าแผ่กั้นอยากอาหาร ก็อินดูเจ้ากุมารลูกน้อย จึงได้ลวดปล่อยวางไปว่า ดูราสายใจ๋เหย ลูกเต้า เจ้าจุ่งเข้าไปบวชแต่ต๋ามใจ๋แห่งเจ้าเต๊อะลูกเหย เมื่อนั้นเจ้ากุมารน้อยเนา หน้าหม่นเศร้ากลับหาย มีใจ๋สบายโดยหม้อ จึงจ๋าต่อกับมารดาว่า ขอแม่จุ่งปาข้าไปโดยรีบ ขออย่าฟีกยาวนาน ส่วนว่านางผู้เป๋นแม่ก็เอาเจ้ากุมารไปฝากไว้กับครูบาภิกษุสงฆ์ ต๋นทรงจตุปาริสุทธศีลใสโสด 9,000 โกฏิดวงงาม ต๋นมีศีลบานบ่เศร้า ต๋นรักษากองเก่าวินัย ต้านครูบาเปิ้นก็มีใจ๋ใฝ่ เอาใจ๋ใส่สั่งสอนธรรม ตังอักขระธรรมหื้อเจ้าบำเป็งตุ๊กค่ำเจ๊า สอนกำไหว้พระเจ้าและกองปัจจเวกขณะ สอนอัจจะมายาตังสี่หื้อเจ้าร่ำเปิงถี่ยังธาตุและบาลี ว่าเจ้าจุ่งอยู่กิ๋นดังนี้ นั่งยืนนอนเตียวนุ่งทรงดังนี้ หมั่นไหว้ หมั่นหลับเดิกลุกเจ๊า หมั่นไหว้พระเจ้าและภาวนาอย่าขาด เจ้าอย่าได้ประมาทแต๊ดีหลี ส่วนว่าเจ้ากุมารผู้นั้นก็ขอเฮียนเอาเสียงจุบทอัตถบาลี ครูก็ซ้ำมาสอนกำดีหื้อแถมเล่าว่าเจ้าจุ่งหมั่นหลับเดิกลุกเจ๊า จุ่งหมั่นไหว้พระเจ้าและภาวนาเป๋นนิรันตาบ่ขาด เจ้าอย่าได้ประมาทหนอลาสา จุ่งหมั่นกวาดเผี้ยวศาลาและวัดวาอารามหื้อรุ่งเรืองงามหมดใส หื้อตั้งไว้ยังน้ำส่วยหน้าและยาสีฟันตุ๊กวันไปค่ำเจ๊า หมั่นบำเริญเจ้าหมู่อาจ๋ารย์ เจ้าอยู่บ่เมินนานเต้าใด เจ้าก็จักได้บวชเป๋นสามเณร จุ่งมีเปียรรักษาศีล 10 หื้อเจ้าฮักษาเอาหื้อได้เต๊อะเน่อ ปานานั้นเจ้าอย่าได้ฆ่าสัตว์นั้นน้อยใหญ่จ๋าล่วงสุด มีมดดำมดแดงเป๋นต้น อทินนาทานานั้นเจ้าอย่าได้ลักของต้านผู้อื่น อพรหมจริยา เจ้าอย่าได้ส้านด้วยผู้ญิงอันมีสัตว์ตั๋วแม่เป๋นต้น และมุสาวาทานั้นเจ้าอย่าได้จุล่ายต้านผู้อื่น สุรา นั้นเจ้าอย่าได้ดื่มกิ๋นนา สุราและน้ำเหล้าอันมีน้ำเมาห้าประก๋าน วิกาลโภชนานั้นเจ้าอย่าได้กิ๋นข้าวเมื่อกลางวันบ่ายจาย นัจจคีนั้นเจ้าอย่าได้ดีดสีตี๋เป่า อย่าขับจ๊อยขับซอ อย่าเล่นเบี้ยเล่นไพ่ เล่นหมากสกาและโจนไก่ อย่าได้คบคนจังไร มาลานั้นเจ้าอย่าได้ลูบไล้ลาต๋าด้วยคันธะของหอมมีจวนจันทน์เป๋นต้น อุจจานั้นเจ้าอย่าได้นั่งนอนสูงกว่าครูบาอาจ๋ารย์ภิกขุสงฆ์ต๋นเป๋นใหญ่แก่ต๋น จาตาโร นั้นเจ้าอย่าได้หยุบเอาเงินคำมาบริโภค มันจักเป๋นโต้ษนักหนา ขอหื้อเจ้าฮักษาเอาหื้อได้ อย่าหื้อได้เสียศีลธรรมพระพุทธเจ้าหื้อหม่นเศร้าเสียหาย หื้อเจ้าฮักษาเอาหื้อได้แต่เต๊อะเน่อ ส่วนว่าเจ้าสามเณรผู้นั้นก็ฮับเอาด้วยกำว่า อามะภันเต ดังนี้ ครู บาก็ใส่นามวิเศษ ใส่จื้อว่าเจ้ามหินทะสามเณรก็มีหั้นแลนา เจ้าก็บ่ประมาทลาสา เจ้าก็ปฏิบัติต๋ามกำครูบาอาจ๋ารย์หากสั่งสอนต๋นจุประก๋าน เจ้าก็ปฏิบัติต๋ามจะใจ๋ก็มีหั้นแล ตั้งต้นแต่แรกต้นแต่นั้นไปไปนา ส่วนอันว่านางผู้เป๋นแม่ก็เข้าไปป่าหาหลัวกั๋นว่าได้แล้วก็มัดคืนทูลหัว มารอดเถิงก๋างตางตี้นึ่ง เจ้าก็มาหันฮ่มไม้ตี้นึ่ง ก็นางก็มาอิดอ่อนฮ้อนกระหายมากนัก นางก็พักหื้อสบายหน่อยนึ่งแล้วก็งีบหลับไป ยามนั้นพญายมราชาก็มาถามว่า มึงนางอยู่ในเมืองคน มึงนางยังได้กระตำบุญเยื่องใดพ่องจา ส่วนว่านางผู้นั้นก็จะว่า ก็กล่าวว่า ข้าบ่ได้ทำบุญสังแล ยมราชา ส่วนว่าพญายมราชก็มัดติ้วเอานางไปว่าจักเอาไปซัดตอดตกหม้อนรกปู๊นแลนา ในเมื่อนางได้หันไฟหม้อนรกอันมีแต่ไก๋ นางก็มาร่ำเปิงในใจ๋ว่า โอยหนอ เปลวไฟอันนี้หนอ ก็จั้งมาเหลืองเรืองงามมากนักแล ป้อยมาเหมือนผ้าเหลืองลูกแห่งข้ายามเมื่อบวชใหม่แต๊ดีหลี เมื่อนั้นพญายมราชาก็เรียกเอาจ่านรกไปเอาปั๊บหนังสือมาอ่านดู ก็หันว่านางผู้นั้นได้กระตำบาปถือมิจฉาทิฏฐิ ก็เอาไม้แป้นมาตี๋ปากนางสามกำ แล้วก็เอานางซัดตอดขว้างตกในหม้อนรกปู๊นแลนา อปรภาเค ในกาลบัดนั้นยังมีดอกบัวคำดวงนึ่ง ใหญ่ประมาณเต้ากงเกวียนก็มาบุ ออกมาฮับเอานางไว้ บ่หื้อนางได้ลำบากด้วยประก๋านฉันใด มาธารา ขนอันว่าขนเส้นนึ่งก็บ่งอได้ จ่านรกหันแล้วก็เป๋นกวนงืดอัศจรรย์ จึงยกเอานางขึ้นจากหม้อนรกแล้วก็ถามนางว่า ดูกรานางเหย ต๋ามตี้ตู๋ก็เอาปั๊บหนังสือมาอ่านดู ก็หันว่านางได้กระทำบาปแต๊ดีหลี ตู๋ก็เอานางซัดตอดตกในหม้อนรกปู๊นแล้ว เป๋นดังฤๅนางป้อยบ่ลำบากด้วยประก๋านฉันใด มึงนางอยู่ในเมืองคนปู๊น มึงยังได้กระทำบุญเยื่องใดพ่องจา ขอหื้อไขมาแต่เก๊า ขอหื้อไขมาแต่เก๊า ตู๋จักเฝ้าฟังดูธารา เมื่อนั้นนางผู้นั้นก็ไหว้พญายมราช ก็กล่าวว่า ข้าแต่เจ้ากูผู้บุญมาก อันว่าผู้ข้าอยู่ในเมืองคนปู๊น ป้อยบ่ได้จ๋ำศีลกิ๋นตานสังสักสิ่ง เต้าว่ามีลูกแก้วยิ่งบุตตา มีใจ๋เดียวเฉลียวฉลาด ก็ฟั่งเข้าไปสู่พุทธบาทศาสนา ได้ปัพพจาสมณเพศ ตั้งใจ๋เจตเป๋นจี อยู่สาวัตถีเมืองใหญ่ ข้าขอจ๋าใฝ่ ข้าขอบอกเจ้าต๋ามใฝ่กำมีแลนา เมื่อนั้นนาพญายมราชาก็จึงเอานางไปส่งตี้เก่าก็มีหั้นแลนา ยามเมื่อนางเมือรอดเฮือนต๋นแล้วก็มาเล่าหื้อสามเณรลูกแก้วต๋นฟังจุประก๋าน เมื่อนั้นส่วนว่าเจ้าสามเณรต๋นนั้นก็มาร่ำเปิงในใจ๋ว่า โอยหนอ กู ได้บวชเป๋นสามเณร กูยังได้โผดแม่กูแต๊ดีหลี กูจักบำเป็งหื้อได้บวชโผดป้อกูแถมก่อนเต๊อะ ว่าอั้น เจ้าอยู่บ่นานเต้าใด เจ้าก็ได้เถิงปัพพจากรรมเป๋นภิกขุสงฆ์ต๋น ทรงจตุปริสุทธศีลใส จอยโจทย์เปื้อจักโผดเอาปิต๋าและญาติกาขกูล เจ้าก็กระตำบุญไปบ่เศร้า ขอเฮียนเอาเสียงจุบทบาทบาลี มีพุทธคุณ ธรรมคุณ สังฆคุณ และตั๋วติงสาก๋าน มีเกศาผมเป๋นต้น แลเจ้าก็ปฏิบัติต๋ามกำสั่งสอนครูบาอาจ๋ารย์ไปจะจาย เจ้าอยู่บ่นานเต้าใด ส่วนอันว่าป้อของเจ้าก็เข้าสู่มรณา ด้วยบาปกรรมมาควบไขว้ ก็ไปเกิดเป๋นเปตวิสัย จึงจักเซาะหาตี้อยู่ลูกแห่งต๋น ก็เววนไปพับไขว้ ก็ไปปบปะใส่พระปณะศาลา ก็ไปสัญญาตี๋ต่อยแป้นประตู๋ศาลาก้อยดังกะก๊อกกะกอก เปื้อจักบอกหื้อฮู้ว่าต๋นมาตี๋สัญญาหั้นแล้ว ต๋นต้านแก้วจึงถามว่าเป๋นปุคคละผู้ใดนั้นจา เมื่อนั้นส่วนอันว่าปิต๋าแห่งเจ้าก็กล่าวว่า ข้าหากเป๋นป้อของเจ้าแลนา เมื่อนั้นต๋นต้านก็แผ่เมตต๋าหื้อยังปิต๋าป้อเจ้า เถิงวันพูกเจ๊าต้านก็เข้าไปบิณฑบาต ได้ข้าวน้ำโภชนะอาหาร ก็อุทิศนาบุญส่วนกุศลไปหามาปิต๋ามารดาป้อแม่หื้อได้ป๊นแผ่ออกจากเปรตบัดเดี่ยว ก็รีบเร็วขึ้นสู่สรวงสวรรค์จั๊นฟ้า มีผาสาทสูง 15 โยชน์ ปรากฏต่อหน้าตันต๋ากับนางมารดาผู้แม่ ก็สร้างบุญบ่แว่ไปไหน จึงได้อยู่หอใจ๊ร่วมห้องประเทศต๊องตาวติงสาสวรรค์ก็มีหั้นแลนา ทีนี้จักจ๋าด้วยอานิสงส์บวชก่อนแลนา ผู้บุคคละผู้ใดได้บวชลูกต๋นเป๋นสามเณรได้อานิสงส์ 4 กัป เป๋นภิกขุหรือเป๋นตุ๊เจ้ามีอานิสงส์ 8 กัป แม้นว่าเอาลูกเปิ้นมาบวชอานิสงส์ก็มีสันเดียวกั๋นแลนา ผู้ใดได้หื้อข้าได้บวชข้าต๋น คือได้บวชลูกน้องป้องป๋ายต๋นหื้อได้เป๋นสามเณรมีอานิสงส์ 2 กัป เป๋นภิกขุ หรือว่าเป๋นตุ๊เจ้ามีอานิสงส์ 4 กัป ปุคคละผู้ใดได้หื้อผัวก็ดีเมียก็ดีไปบวชเป๋นสามเณรได้อานิสงส์ 12 กัป เป๋นภิกขุสงฆ์มีอานิสงส์ 16 กัป อันว่าปุคคละผู้ใดได้ยกเอาต๋นได้บวชเป๋นสามเณรมีอานิสงส์ 16 กัป เป๋นภิกขุหรือว่าเป๋นตุ๊เจ้ามีอานิสงส์ 18 กัป อันว่ากัปนึ่งนั้นก็อุปมาดังฤๅนั้นจา ก็เป๋นดังหินนะก้อนนึ่งสูงได้ 1,000 วา กว้างได้ 1,000 วา 100 ปี๋ติ๊บไหน เตวดาเอาผ้าติ๊บอันละเอียดอ่อนมากวาดเหียเตื้อ เมื่อใดหินก้อนนั้นค่อมไปเปียงดินเลี่ยนเกี้ยงดังหน้ากองใจ๊ดังอั้น เมื่อนั้นจึงได้จื้อว่ากัปนึ่งแลนา ส่วนว่าเจ้าภิกขุต๋นนั้นก็ปฏิบัติต๋ามกำสั่งสอนครูบาอาจ๋ารย์ไปจะใจ๋ เจ้าก็เมตต๋าภาวนาไปจะใจ๋ ก็ได้ลวดเป๋นเจ้ามหินทะเถรในกาลบัดนี้แลนา เตสนาปริโยสเน ในเมื่อแล้วธรรมเตสนา ส่วนอันว่าปริษัทตังหลาย ลางพ่องก็ได้เถิงธรรมพิเศษ มีประเภทว่าโสตา สกิทาคา อนาคา อรหันตา ต๋ามคุณสมภารแห่งต๋น อันใดกตาธิการ อันใดกระตำมาแต่จ๊าดแล้วปางหลังก็มีวันนั้นแลนา ปัปปะจา อานิสังสา นิฏฐิตา กิริยา สังวรรณนา วิเศษจา ห้องเหตุ ธรรมอานิสงส์บวช ก็บังคมสมเร็จเสด็จ หันธรรมยัง สาธุการัง งกะโรมาเซ สาธุ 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 เอาแล้ว ศรัทธาญาติโยม มันบ่ได้เตสน์เมิน เมิน เมินเซินไหนเอามาเตสน์ มันก็อาจจะเป๋นตะกุกตะกักไปพ่อง เออ เนาะ กำเดียวก้อยมาสรุปกั๋นรอบหลังเนาะ ช่วงชั่วโมงหลัง ช่วงชั่วโมงหลัง เอ๊ะ ก็สรุปตันอยู่ก้า บ่าเดี่ยวนี้มัน 42 เนาะ ถ้าว่าบ่ตันก็เอาไว้ช่วงหลังเนาะ เดี๋ยวอาตมาจะสรุปในรอบนี้ก่อน ถ้าบ่ตันก็ช่วงหลัง เอาละ ศรัทธาญาติโยม ธรรมอานิสงส์บวชนี้เปิ้นก็อ้างว่า สมัยนั้นพระพุทธเจ้าของเฮานั้นเปิ้นประทับอยู่ตี้พระเชตวันมหาวิหาร กำว่าพระเชตวันมหาวิหารนั้น นายอนาถปิณฑิกาเศรษฐีเนาะ แล้วก็เจ้าชายเชษฐ์ เจ้าชายเชษฐ์นี่เป๋นเจ้าของตี้ แต่ว่านายอนาถปิณฑิกะเป๋นคนจะซื้อตี้ เจ้าชายเชษฐ์ก็หาโอกาส เอาสตางค์ เอาเงินมาปูหื้อเต๋มตี้นี่ ถ้าเอาเงินมาปูหื้อเต๋มตี้นี่จะหื้อสร้างวัด จะเอาตี้หื้อ แต่ว่านายอนาถปิณฑิกะก็เอาแต๊กะ ศรัทธาญาติโยม เอาเงินมาปูจ๋นเต๋มตี้วัดนั้น เจ้าชายเชษฐ์ก็จึงหื้อสร้าง เมื่อสร้างวัดแล้วก็ โอ้ เดี๋ยว เฮาขอเอาจื้อเฮาติด ขอเอาจื้อเฮาติดหน่อยเหรอ ก็เลยเป๋นเชตวัน ก็คือเป๋นจื้อของเจ้าชายเชษฐ์ นามของเจ้าชายเชษฐ์ เนาะ อันนี้ก็ พระพุทธเจ้าของเฮาเปิ้นประทับอยู่ตี้พระวิหารเชตวัน ในครั้งนั้นเปิ้นก็ พระพุทธเจ้าของเฮาก็ได้อาศัย ซึ่งเจ้ามหินทกุมารหื้อเป๋นเหตุ พระพุทธเจ้าจึงเตสน์เตสนาว่า ตุ๊เจ้าตังหลายเหย มาตาปิตามิจฉาทิฏฐิกา ดังนี้ ตุ๊เจ้าตังหลาย ยังมีบุคคละสามคนป้อแม่ลูก นางผู้เป๋นแม่นั้นถือมิจฉาทิฏฐิ กำว่าถือมิจฉาทิฏฐินั้น ก็คือว่า เปิ้นว่าเสือ มันว่าพระเจ้า เปิ้นว่าบ่ดี มันว่าดี อันเนี้ยเปิ้นว่ามิจฉาทิฏฐิ เปิ้นว่าเสือนะ จะไปเข้าไปเน่อ อันนี้พระเจ้าอย่า ไหว้สาธุ สาธุ เออ กะเดี๋ยวเสือจะกาบหัวมันนะ เปิ้นบอกว่าเป๋นเสือ ไหว้พระเจ้าอย่า สาธุ เนี่ย เปิ้นบอกว่า บุคคลตี้หันก๋งจักรเป๋นดอกบัวนะ เปิ้นบอกว่า มิจฉาทิฏฐิ เปิ้นว่าใจ้ มันว่าบ่ใจ้ สุมาเน่อ เปิ้นว่าหมา เปิ้นว่าหมาแม่ มันว่าหมาปู๊ อย่า อันเนี้ยนะ เรียกว่าคนถือมิจฉาทิฏฐิ เปิ้นว่าดี มันว่าบ่ดี วัดบ่เข้า พระเจ้าบ่ไหว้ บ่เกยฮู้จัก อะระหัง สัมมาสัมพุทโธ ภะคะวา นะโมตัสสะ ภะคะวะโต พุทธคุณ ธรรมคุณ สังฆคุณ มันบ่เกยฮู้จักหยังสักอย่าง บ่เกยเข้าไหว้พระเจ้า บ่ฮู้แหมก่อนว่าวัดนั้นพระเจ้าอยู่ บิดหน้าเบนหน้าไปตางใด มันยังบ่ฮู้เตื้อ เนี่ย ก็เลยบ่จ้าง บ่จ้างไหว้พระเจ้า บ่ฮู้กำไหว้พระเจ้าหยังสักอย่าง ส่วนป้อมันซ้ำฮ้ายเป๋นพรานเนื้อ ป้อมันเกิดเป๋นพรานป่า ฮู้แต่ว่าวันนี้จะได้กระต่ายกี่ตั๋ว วันนี้จะได้หมูกี่ตั๋ว วันนี้จะได้หมาป่ากี่ตั๋ว วันนี้จะได้เก้ง จะได้กวาง จะได้ฟานกี่ตั๋ว หมู่นี้ฮู้ แต่ว่าวัดบ่เกยเข้า อย่างตี้ว่า บ่ฮู้จักว่าอะหยังคือวัด ศรัทธาญาติโยมมาอย่างอี้ก็กลับอะเนาะ แต่ว่าลูกเนี่ย เกิดลูกออกมาจื้อว่าเจ้ามหินทกุมาร เจ้ามหินทกุมารนี่ตั้งแต่ใหญ่มาจ๋ำความได้ก็ฮู้จักพระพุทธคุณ ธรรมคุณ สังฆคุณ ลูก ก่อนจะหลับจะนอน ไหว้อะระหัง สัมมาสัมพุทโธ ภะคะวา เนี่ย ไหว้จ้าง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ดู ลูกมันนะ เก่ง เออ ป้อมัน ป้อแม่มันได้ยิน แตนตี้จะสรรเสริญลูก กับไอ้น้อย คิงว่าอะหยังนี่ ว่ากำอะหยังบ่ฮู้บ่ะ ว่ากำอะหยังบ่ฮู้ กำภายหลังจะไปว่าเน่อ เออ ว่าจะตบปากนะ นั่น เออ อันนี้เนี่ย เพราะว่าคน เปิ้นฮ้องว่าอย่างใดฮะ กิเลสหนาเนาะ หนาจ๋นกระทั่งว่าบ่จ้างจะ บ่ฮู้กำพุทธคุณเนี่ยเลย ลูกมันไหว้พระเจ้าเมื่อใด มันก็ด่าลูกนั้นนะ ตบปากลูก กำอะหยังบ่ฮู้ เอามาว่า ยังบ่หัด ยังป้อคิงหั้น ป้อคิงไปยิงกวางยิงฟาน ป้อคิงได้กิ๋น อันนั้นอะหยังบ่ฮู้ เออ มันจะไปได้กิ๋นหยัง เมื่อเจ้ามหินทะกุมารอายุได้ 11 ปี๋ ก็ขอลาป้อแม่ไปบวช ว่าป้อแม่เอ๋ย ข้าขอไปบวชเต๊อะ ข้าใค่บวช อะหยังคือบวชไอ้น้อย ก็ไปบวชตี้เปิ้นนุ่งผ้าเหลืองกั๋นน่ะ อ๋อ จะไปอยู่กับเขา คนขี้คร้านเต้าอั้นน่ะกะ ตี้จะไปอยู่อย่างอั้น กั๋นแจ้งมาก็ก๋ำหม้อเหีย ก๋ำหม้อหลวงเหียอั้น มันบ่ฮู้จักบาตรด้วยนะ ก๋ำหม้อหลวงเหีย ไปขอแล้วก็ว่าหยังฮู้ เยะ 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 เปิ้นปั๋นปอนนั่นน่ะ เอาหยังฮู้มาว่าน่ะ เยะ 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 อ๋อ จะไปอยู่กับเขา ไฮ่นาป่าตางก็บ่มี เออ นุ่งผ้าเหลือง กิ๋นแล้วก็หลับ กิ๋นแล้วก็นอน กิ๋นแล้วก็หลับ กิ๋นแล้วก็นอน ปี้ลองมาบวชสัก 7 วันเหรอ ปี้ เออ ปี้ลองมาบวชเหีย 7 วันไป กั๋นปี้บ่ไห้เอิกๆ นี่ แต่ละปี้ลองมาบวชเหียสัก 7 วันไป ปี้อู้อย่างอี้นะ โขดเฮา เล่าไปก็โขด ปี้ลองมาบวชกำเต๊อะปี้เหย แล้วปี้จะฮู้ หาว่าตุ๊เจ้าพระนายกิ๋นแล้วหลับกิ๋นแล้วนอน ปี้ลองมาบวช 7 วันเต๊อะ กั๋นบ่ไห้ต๋ายเอิกๆ อะ เออ บ่เหอะ แอะ มันบ่ฮู้จักมันเมาเต๊อะ เออ จะไปอยู่กับเขา แต่ว่าลูกก็ขอ ขอกับป้อกับแม่ ขอไปบวช ป้อแม่ก็ บ่าย 3 โมง 50 นาที บ่บวชนะลูก จะไปบวช ไปอยู่กับเขา อ่ะ สมาคมชมรมขี้คร้าน ดู ขอร้องมันต๋ายเน่อ มันต๋ายก็หมู่ขี้คร้านนี่จะบวชจูงมันน่ะ หมู่ขี้คร้านนี่จูงมันเข้าไปเหี่ยวอะ หมู่ขี้คร้านนี่สวดกุศลาน่ะ เออ ศรัทธาว่าถูกก่อ โขดนะ กำนี้นะ แป๊ใจ๋แต๊ว่า เฮาจะบ่อู้ดีบ่ เฮาจะบ่จัดรายก๋านบ่วันนี้ โขดหอก โอ้ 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 ไปอ้อนนะ ไปอ้อนนะ โขดหอก เนาะ ใจ๋เย็นๆ ชมรมขี้คร้าน อี้หว่า แล้วก็ปอต แล้วมันต๋ายกับไอ้หมู่ขี้คร้านเนี่ยไปสวดอะ เออ ไปสวดอภิธรรม หมู่ขี้คร้านเนี่ยไปเตศน์ธรรมน่ะ สุมาเต๊อะ ลูกพี่ ว่าไปโขด ลูกพี่ เฮ้ย ใจ๋เย็นๆ ก่ะ เออ ก็เลยว่า ถ้าไปบวชแล้วลูกเนี่ยเหรอ ไปอยู่กับเขาไปได้เรื่องได้ราวหยังนี่เหรอ เออ เฒ่าๆ มันฮู้จักมัดเมาเต๊อะ ปี้ลองมาบวชเต๊อะ สาธุ ปี้ลองมาบวช 7 วันเต๊อะ ปี้จะฮู้ เออ แต่ว่าลูกมันใค่บวช เมื่อขอบ่ได้ ขอบวชบ่ได้ ลูกมันก็เลยประท้วง อดข้าวอดน้ำ 7 วัน ตึงบ่กิ๋นข้าว บ่กิ๋นน้ำ น้ำก็บ่กิ๋น ข้าวก็บ่กิ๋น วันไหนกิ๋นน้ำโคกเขียวเกี้ยว เออ บ่ใจ้แก้ เออ ตึงบ่กิ๋น แล้วก็ตึงบ่คดไปตางใด อยู่ตี้เก่าหั้นนะ ถ้าต๋ายก็จะต๋ายตี้เนี่ย ป้อแม่ว่าก็ เอา เอาเนาะ กิ๋นนะน้อย เออ ป้อมึงไปได้ยิงกวางยิงฟานมานี่กิ๋นหลายน้อยล้ำ แม่ป้อนหื้อบ่ ลูกมันตึงบ่กิ๋น เออ จ๋นได้ 7 วัน ร่างก๋ายของเจ้ามหินทกุมารก็ผอม แม่มันไปผ่อหน้าเนาะ โอ้ย ต๋ายแล้วลูกกู จะต๋ายแต๊แล้วนี่ ถ้าบ่หื้อมันไปบวชจะต๋ายแต๊แล้วนี่ มันบ่กิ๋นข้าวกิ๋นน้ำอย่างไอ้นี่ ก็เลยว่า น้อย เนี่ย น้อยเหย อี่แม่อนุญาตหื้อน้อยไปบวชเน่อ ไอ้น้อยไปบวชต๋ามใจ๋เต๊อะ แต่แม่จะเอาไปฝากไว้ต้านะ และแม่จะบ่ไปหาเหียเลย เออ และอย่างใดก็จ้างเต๊อะเน่อ ว่า เจ้ากุมาร เจ้ามหินทกุมาร เมื่อได้ยินอย่างอั้นแล้วก็บอกว่า เออ อั้นก็ อี่แม่หื้อบวชละอย่า อี่แม่ปาผมไปวัดกำ เออ อี่แม่จะไปฝากไว้เน่อ ไว้บ้านตุ๊ปู้นนะ ตุ๊ วัดมันยังบ่ฮู้เด้อนะ เออ ไปอยู่บ้านตุ๊ปู้นเน่อวะ ว่าแล้วก็นำเอาเจ้ากุมารไปฝากตุ๊ เอาลูกมาฝาก เออ มันบ่ดีบุบเขาเน่อ ฝาก เออ มันบ่ดีบุบเขาเน่อ ต๋ามใจ๋เจ้า เป๋นลูกตุ๊ บ่ใจ้ลูกข้าว่ะ ฝาก ฝากตุ๊ล็อกก้า เออ เอามาฝากไว้กับตุ๊เนี่ย ต๋ามใจ๋ตุ๊เต๊อะ จะบุบจะตี๋จะฆ่าจะแกล้งก็จ้างเต๊อะ เป๋นลูกตุ๊ บ่ใจ้ลูกข้าน่ะ ข้าไปแล้วเน่อวะ ว่าแล้วก็ไปนะ ซื่อศรัทธาญาติโยม ฝากตุ๊สันเหมียงอะ เปิ้นก็ ส่วนว่า ครูบาอาจ๋ารย์ ครูบาเปิ้นก็สอนตั้งแต่กำไหว้พระเจ้า ปองปัจจเวกขณา สอนอัจฉมายาตังสี่ สอนกู้อย่างเจ้ากุมาร เฮียนได้กู้บทบาทบาลี ครูบาก็สอนกำดีหื้อต่างๆ นานา ก็จ๋นจ๋ำได้ แล้วก็จะได้บวชเป๋นสามเณรในลำดับต่อไป แน่ เอาไว้ก่อนเนาะ ก็เดี๋ยวก็มาต่อช่วงสอง เพราะว่าช่วงนี้ถ้ามาเล่า มันจะบ่ตันจบ ขณะนี้เวลาบ่าย 3 โมง 54 นาที มันจะบ่ตันจบ เพราะว่าเวลาของอาตมาช่วงนี้เหลือ 3 นาที เออ มันบ่จบแน่ เพราะมันก่ำลังม่วนเนาะ ก่ำลังม่วน บอกงาน งานประโทษสถิตครับ เออ วันพูกนี้เน่อ วันพูกกับวันฮือเน่อ วันตี้ 27 28 เน่อ งานวัดของท่านอาจ๋ารย์มหาสมชาติ ชาตปัญโญ วัดบรรพตสถิต เปิ้นจะมีงานฉลองก่อตั้งอีกอะ ของท่านอาจ๋ารย์ ท่านมหานพดล สุวรรณเมธี เออ บ่ใจ้ก่ะ ไปเอาฉายาเปิ้นผิด เอาท่านมหานพดลก็แล้วกั๋นเนาะ เดี๋ยวไปเอาฉายาเปิ้นผิดแล้วก็ยุ่งกั๋นเนาะ แม่นแล้ว แม่นแล้วครับ แม่นแล้วครับ เออ เอากั๋วไปเอาฉายาเปิ้นผิดไปได้ ศรัทธาญาติโยม วันพูกนี้เน่อ วันพูกนี้เปิ้นจะเริ่มงานนะ วันพูกนี้ก็ถือว่าเป๋นวันฮ้างน้อยเปิ้นเน่อ แล้วก็วันฮือเป๋นวันฮ้างหลวงเปิ้น เป๋นวันแต๊เปิ้น เป๋นวันสืบโหราจาต๋า วันมัดมือตือขวัญของท่านมหานพดล ฉะนั้นก็ศรัทธาญาติโยม ใผมีโอกาสก็ไปเน่อ ใผมีโอกาสก็ไปฮ่วม ไปฮ่วมกิ๋นฮ่วมตานกั๋น อาตมาเสียดายวันตี้ 28 วันตี้ 28 นะ ก็มีงานเป๊กตุ๊เนี่ยเนาะ เออ งานเป๊กตุ๊ อาตมาก็ได้ฮับนิมนต์นั่งหัตถบาสตวย เออ ได้นิมนต์เป๋นนั่งหัตถบาสเปิ้นตวย ก็เลยจะบ่ได้ไปวันตี้ 28 เนาะ อ่ะ สุมาอภัยศรัทธาญาติโยมเนาะ แล้วก็งานวัดอาตมานี้ศรัทธาญาติโยมจะแจ้งก็ได้เน่อ แจ้งว่า เออ จะฮับตี้สัง จะฮับโฮงตาน ก็ว่าฮับภัตตาหาร ก็ได้เนาะ อันนี้ก็ต๋ามเจตนาของศรัทธาญาติโยม บ่ใจ้ว่า อาจ๋ารย์เณรลักษณ์นี่อย่างใดล้ำเหลือ บึดก็งานนึ่ง บึดก็งานนึ่ง ก็มันจ๋ำเป๋น อาตมาก็ใจ้ว่าเป๋นแต่ใจ๋อาตมาตี้ไหน ก็ในเมื่อมันมีงานแล้ว ถ้าเฮาบ่บอกศรัทธาก็ว่าบ่บอกคือกั๋น เปิ้นใค่ฮ่วม เวลาบอกไปก็ โอ้ บอกแต๊บอกว่า บึดก็งานหั้น บึดก็งานนี่ ต๋ามใจ๋ศรัทธาญาติโยมก็แล้วกั๋นเนาะ ศรัทธาญาติโยมจะฮ่วมอย่างใดก็ได้ แต่แจ้งอาตมาก่อน แจ้งอาตมาก่อน แจ้งผ่านอาตมาก่อนเนาะ เอาละ นี้เวลา ศรัทธาญาติโยมเหย 57 นาที ในช่วงแรกอาตมาหมดเวลาตี้อี้ก่อนเนาะ เดี๋ยวศรัทธาญาติโยมจะไปฟั่งหมุนขึ้นหนีไปไหนเต๊อะนะ ต๋ามเดี๋ยวอาตมายังมีรอบมิดไนท์ แต่เดี๋ยวยังมีรอบชั่วโมงตี้สองของรายการสารธรรมยามแลง ก็เดี๋ยวก็มาปะกั๋นช่วง 4 โมง 4 โมง ก็เดี๋ยวก็มาปะกั๋นนำช่วงนึ่งเนาะ จะไปฟั่งปิดวิทยุ จะไปฟั่งหมุนวิทยุหนีไปไหนเต๊อะเน่อ อดใจ๋กำเดียวมาปะกั๋นช่วงตี้สอง ก็เดี๋ยวอาตมาไปกำเดียว กิ๋นฉันน้ำฉันท่า เตียวไปเตียวมาต๋ามห้องส่ง ห้องส่งสำรองไว้นี่ก่อน อาตมาจะเตียวไปเตียวมา ผ่อว่าฝนตกก็เดี๋ยวอาตมากำเดียวก็มาปะกั๋นช่วงตี้สองเนาะ ขอเจริญพร เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าตุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง กิ๋นของฮ้อน ใจ๊จ๊อนก๋าง ล้างมือบ่อยๆ จ้วยป้องกั๋นโรคลุต๊อง อาหารตี้มีกะทิ นม และไข่เป๋นส่วนประกอบ บ่ควรทำไว้ล่วงหน้าเกิน 4 ชั่วโมง เพราะเชื้อแบคทีเรียหรือไวรัส อาจปนเปื้อนอยู่กับอาหาร ทำหื้อบูดเสียได้ง่าย กิ๋นเสร็จก็เก็บใส่ตู้เย็น ตี้สำคัญห้ามกิ๋นอาหารสุกๆ ดิบๆ หรือมีกลิ่น มีฟอง เพราะเจื๊อตี้ปนเปื้อนจะเยียะหื้อเมาหัว มีไข้ เจ็บต๊อง และถ่ายอุจจาระออกมาเป๋นน้ำ บางรายอาจรุนแรงถึงขั้นติดเจื๊อในกระแสเลือด ส่งผลกระทบต่อระบบประสาท เกิดอาการจัก เป๋นลม หรือรุนแรงถึงขั้นเสียชีวิต โดยเฉพาะละอ่อนและผู้สูงอายุ หากเกิดอาการดังกล่าว หื้อดื่มน้ำเกลือแร่ทันที กิ๋นอาหารตี้ย่อยง่าย และหากรุนแรงถึงขั้นฮาก ถ่ายออกมาเป๋นมูกเลือด มีไข้ หื้อฟั่งปาไปหาหมอทันที หรือโทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยงและพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 อากาศก็ฮ้อน คนก็เผา เอาจาใดกั๋นดีปี้น้อง ถ้าบ่ฮ่วมมือกั๋น โรคภัยไข้เจ็บก็จะถามหา เพราะสูดควันพิษเข้าสู่ร่างกาย เป๋นน้อยๆ ก็แสบหูแสบต๋า ไอ จ๋าม เจ็บคอ มีน้ำมูก หนักขึ้นมาแหมหน้อยก็จะเป๋นหอบหืด ต๋าแดง และเคืองต๋า ถ้าหนักกว่านี้จะหายใจ๋ลำบาก เจ็บหน้าอก โดยเฉพาะผู้ป่วยโรคหัวใจ๋ ต้องระวังหื้อดี เพราะอาจเกิดอาการหัวใจ๋วายได้ คนเฒ่าคนแก่ ละอ่อน คนต๊อง ผู้ป่วยโรคระบบตางเดินหายใจ๋ โรคหลอดเลือด และผู้ป่วยโรคเรื้อรัง ก็จะต้องดูแลตั๋วเก่าหื้อดี หลีกเลี่ยงก๋านอยู่นอกอาคารเมินๆ ไปไหนมาไหนก็หื้อใส่หน้ากากอนามัย คนเป๋นโรคปอดต้องเตรียมยาหื้อพร้อม และตี้สำคัญ หากมีอาการผิดปกติ หื้อปาไปหาหมอทันที ถ้าใค่ฮู้รายละเอียดเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 สาธุชนตังหลาย อาตมาภาพขอได้พักฉันน้ำ เตียวไปเตียวมา ยืดเส้นยืดสายเหียหน้อย ก็มาเข้าสู่ช่วง ชั่วโมงหลัง ช่วงหลัง ในรายการสารธรรมยามบ่ายยามแลง วันนี้ดำเนินรายการโดยอาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็มานั่งอู้นั่งจ๋าศรัทธาญาติโยม มานั่งอู้นั่งจ๋าหื้อศรัทธาญาติโยมเฮาได้เสนอสาระ หื้อศรัทธาญาติโยมเฮาได้ฟังกั๋น นี่ก็อาตมาภาพก็ได้มาเตสน์ธรรมอานิสงส์บวช แล้วก็ลวดสรุปธรรม ยังบ่จบเตื้อ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาภาพก็จะได้มาสรุปเล่าธรรมหื้อศรัทธาญาติโยมฟัง แล้วก็ถ้าเวลาปอก็จะลวดเปิดสายแล้วเน่อ เวลาปอก็จะได้วางสายหื้อกับศรัทธาญาติโยม 089 นี่บ่ได้เน่อ 089 นี่อาตมาใจ๊ออกอากาศ ฉะนั้นถ้าศรัทธาญาติโยมจะโทรก็ก้อยโทรแหมเบอร์นึ่งเนาะ เดี๋ยวต๋อนนี้อาตมาภาพ หื้อฟังอาตมาภาพก่อนนะ ศรัทธาญาติโยม หื้อฟังก่อนว่า ถ้าอาตมาภาพว่าอนุญาตโทรมาได้เลย ก้อยโทร ถ้าอาตมาภาพยังบ่อนุญาตเตื้อ จะไปโทรเตื้อ อย่าโทรเตื้อ ถ้าอาตมาภาพว่า อ้าว วางสายแล้วเน่อ หื้อญาติโยมโทรมาต๋ามตี้อาตมาบอกก่อน เออ อย่างอี้ก่อน บ่ใจ้ว่าญาติโยมตันจะโทรก็จะโทร มันบ่ใจ้เนาะ อันนี้ก็ญาติโยมก็ต้องเข้าใจ๋ตวยนะ เพราะว่ายังบ่เถิงเวลาเตื้อ กติกาก็ต้องเป๋นด้วยกติกา เออ ตะกี้ อาตมาภาพทิ้งท้ายไว้ว่า เจ้ามหินทกุมาร ได้เฮียนเอากู้อย่างกู้บทบาทบาลีสวดมนต์กา ธรรมจักรพุทธามหาสมัยเนาะ เฮียนได้หมดเนาะ ไปอยู่ได้บ่เมินนะ เจ้ามหินทกุมารนี่เฮียนได้หมดอะ เยสันตา ยานี กาลานี ทัชชะคะ วิปัสสี เอกนามกิง ดู พุทธามหาสมัยดู เฮียนมาจ๋นเถิงธรรมจักรนี่นะ โอ้ นายแน่มากบ่ เออ นายแน่มากบ่ จ๋นเถิงได้บวชเป๋นสามเณร โอ้ ได้บวชเป๋นสามเณร ครูบาอาจ๋ารย์เปิ้นก็บอกว่า จงมีเปียรฮักษาศีล 10 หื้อเจ้าฮักษาเอาหื้อได้เต๊อะเน่อ ปาณาติปาตานั้นเจ้าอย่าได้ฆ่าสัตว์อันน้อยใหญ่ จ๋าล่วงสุดไปมีมดดำมดแดงเป๋นต้น อทินนาทานานั้นเจ้าอย่าได้ลักของเปิ้น อพรหมจริยาเจ้าอย่าได้ส้านด้วยผู้ญิง อันมีสัตว์ตั๋วแม่เป๋นต้น มุสาวาทานั้นเจ้าจะไปจุเปิ้นเน่อ จะไปจุเปิ้นหื้อได้ตกเบี้ยเสียของ สุราเมรยมัชฌปมาทัฏฐานา อย่าได้ไปกิ๋นเหล้า อย่าได้ไปกิ๋นสุรา อย่าได้ไปกิ๋นเหล้าอันมีน้ำเมาห้าประก๋าน วิกาลโภชนา เจ้าอย่าได้ไปกิ๋นข้าวเมื่อเวลาบ่าย ตั้งแต่หลังเตี้ยงไป นัจจคีนั้นเจ้าอย่าได้ดีดสีตี๋เป่า ขับจ๊อยซอ เล่นเบี้ยเล่นไพ่ เล่นหมากสกาและโจนไก่ อันว่าหมากสกา อาตมาขออธิบายเรื่องหมากสกา หมากสกาก็คือหมากฮอดนั่นนะ เล่นฮอด เออ เล่นฮอด เนาะ มาลาคันธะนั้นเจ้าอย่าได้ลูบไล้ลาต๋าด้วยของหอม อันมีจวนจันทน์เป๋นต้น อุจจาสยนะมหาสยนานั้น เจ้าจะไปนอนสูงกว่าครูบาอาจ๋ารย์ ชาตารูเจ้าอย่าได้หยุบเอาเงินทองมาบริโภค มันจะเป๋นโต้ษกับเฮา อันนี้นะ เจ้าสามเณรต๋นนั้นก็ฮับเอากำว่าอามะภันเต ครูบาก็ใส่จื้อว่าเจ้ามหินทะสามเณร เจ้าก็ปฏิบัติต๋ามกำสั่งสอนครูบาอาจ๋ารย์ เจ้าก็ปฏิบัติจ๋ำเริญเมตตาภาวนา ทีนี้เปิ้นก็ย้อนมาเถิงนางผู้เป๋นแม่ วันนั้นนางได้เข้าไปป่าหาหลัว เมื่อได้แล้วก็เอามาต่างหัวมาเนาะ ได้หลัวนะ โอ้ ก็ยังบ่เอาใส่ล้อพ่วงกา ยังบ่เอาใส่หยังกา เอาไปต่างหัวหยัง ได้มาแล้วก็เอาเทินหัวมาลอดก๋างตางตี้โฮ่มไม้ตี้นึ่ง นางก็เยียะว่ามาฮ้อนแต๊ฮ้อนว่า มาฮ้อนมาอิด นางก็ไปนั่งเติกเก๊าไม้นั้น เติกเก๊าไม้นั้นแล้วก็งีบหลับไป ยามนั้นยมบาลมาหันเข้าใส่นาง ก็เลยถามว่า เจ้าเป๋นอะไรต๋าย อ้อ โดนใบก้อนเหลือง เออ ยมบาลมาฮู้จักใบก้อนเหลืองเมื่อไงเนาะ ยมบาลถามว่า มึงอยู่เมืองคนน่ะ ได้ทำบุญหยังพ่อง นางบอกว่า อะหยังคือบุญ บอก เออ ยมบาลก็บอก ก็บุญน่ะ เปิ้นได้กี่จ๋ำศีลกิ๋นตาน อะหยังคือจ๋ำศีลกิ๋นตาน บอก อีเฮ้ย อันล้ำเหลือ กำว่าบุญข้าบ่ฮู้จัก กำว่าจ๋ำศีลกิ๋นตานข้าบ่ฮู้จักสักอย่าง อะหยัง คืออะหยัง โอ้ ต๋ายละอีเอ้ย อย่างอี้ก็ไปลงนรกเสียเถิดที่รัก ฉันจะลงโทษเธอ เวลาของเธอหมดแล้ว ไป ไป ยมบาลก็มัดนาง มัดนางไว้ ว่าจะเอาไปขว้างในหม้อนรกปู๊น นางก็ไปหันไฟในหม้อนรก นางก็มาหันว่า โอ้ เขาว่าหม้อนรกนี่ไฟมันอันตราย แต่เฮามาหันนี่ไฟมันงามงาม ไฟมันงามขนาดไว้ มาเหลืองเรืองงามขนาด มาเหลืองเหมือนผ้าเหลืองลูกข้ายามเมื่อบวชใหม่แต๊ ยมบาล เออ กะเดียวกั๋นเต๊อะมึง มึงหันว่าไฟงาม เปิ้นว่าเสือ มึงว่าพระเจ้ากำเดียวเต๊อะมึง ยมบาลก็เรียกเอาจ่านรก เอาปั๊บหนังสือมาอ่านดู ว่านางผู้นี้บ่ได้ทำบุญหยังสักอย่าง นางผู้นี้ถือมิจฉาทิฏฐิ อ๋อ มันบ่ได้ทำบุญหยังสักอย่างนี่ มันจึงบ่ฮู้จักบุญ ยมบาลก็เลยเอาไม้แป้นมาฟาดปากนางสามกำ แล้วก็เอานางขว้างในหม้อนรกปู๊น ยามนั้นก็มีดอกบัวคำดอกนึ่ง ใหญ่ประมาณเต้ากงเกวียน กำว่าใหญ่ประมาณเต้ากงเกวียน แว่นล้อนะ แว่นล้อใหญ่ แว่นล้อตี้เปิ้นเอาเทียมงัวเทียมควายอะ ศรัทธาญาติโยม แว่นมันใหญ่ กงมันใหญ่ ดอกบัวนี่ก็ใหญ่ประมาณเต้าแว่นล้อนั้นนะ ก็บุออกมาฮับนางไว้ บ่หื้อนางได้ลำบากด้วยประการฉันใด มาตราว่าขนเส้นนึ่งก็บ่งอได้ ยมบาลหันแล้วก็ โห อย่างใหญ่ บ่าเดี่ยวนี้ ก็นางผู้นี้มันบ่ได้ทำบุญหยัง เฮาเอาไปขว้างในหม้อนรกปู๊น นาดว่ามันป้อยบ่เป๋นอย่างใดสักอย่าง มันบ่เป๋นอย่างใดสักอย่าง ก็เลยยกนางขึ้นมา แล้วถามนางว่า ดูก่อน อีน้อยเหย ก็กูก็เอาปั๊บหนังสือมาอ่านดู ก็หันว่ามึงเนี่ยบ่ได้ทำบุญจ๋ำศีลกิ๋นตาน กูก็เอามึงไปขว้างในหม้อนรกปู๊น แต่ว่าเป๋นอย่างใด มึงป้อยบ่ลำบากด้วยประการฉันใด ถามดีแต๊เต๊อะ มึงอยู่ในเมืองคนน่ะ มึงได้ทำบุญจ๋ำศีลกิ๋นตานหยังพ่อง บอกมา นางก็ยกมือไหว้ยมบาล ว่าข้าแต่เจ้ากู ข้าอยู่ในเมืองคนปู๊น วัดบ่เกยเข้า พระเจ้าบ่เกยไหว้ อะหยังคือวัดคือวา ข้าก็บ่ฮู้ แล้วอะหยังคือจ๋ำศีลกิ๋นตาน อะหยังคือทำบุญ ข้าบ่ได้จ๋ำศีลกิ๋นตานหยังสักอย่าง แต่ว่าข้ามีลูก มีลูกป้อจาย มีลูกคนเดียว เป๋นป้อจายตึงสอง ใจ้ก่ะ มีลูกคนเดียว มันอู้อย่างใดของมันน่ะเนาะ มีลูกคนเดียวเป๋นป้อจายตึงสอง ข้ามีลูกป้อจายคนเดียวเต้านั้นน่ะ มีปัญญาเฉลียวฉลาด เข้าไปบวชในพุทธบาทศาสนา ได้บรรพชาสมณเพศ บ่าเดี่ยวนี้เป๋นสามเณรอยู่ในเมืองสาวัตถีปู๊น เต้าอั้นนะ ตี้ข้าได้เอาลูกไปบวชเต้าอั้นนะ นอกนั้นข้าบ่ฮู้เรื่อง โอ้ my god โอ้ เจ้าจอร์จ ยมบาลว่าอั้นนะ โอ้ เจ้าจอร์จ ยมบาลหันว่า อ๋อ ก็ด้วยมันได้บวชลูกมันนี่ลู มันจึงป๊นจากหม้อนรก มันจึงบ่ลำบากในหม้อนรก ก็เลยส่งนางคืนไป ทีหลังนี่นะ ยมบาลกำชับมันเนาะ เมื่อมึงไปแล้วนะ หื้อหมั่นทำบุญจ๋ำศีลกิ๋นตาน เวลาวัดมีก๋านมีงานหยังไปจ้วยเปิ้นพ่อง ห่อข้าวหนม ห่อข้าวต้ม นึ่งห่อนึ่งไปหื้อเปิ้นพ่อง ไปถวายตานพ่อง ตานขันข้าวขันน้ำพ่อง ถ้าบ่มีเสบียงอาหารมึงปิ๊กมัน ลงหม้อนรกแน่ จ๋ำไว้นะ นางก็สะดุ้งตื่น เออ สั่นโยงๆ นี่ฝันหรือจริง เออ นางฝันหรือจริง อันนี้นางต๋ายไปแล้ว ยมบาลเอามาส่ง นางก็เลยบ่เข้าบ้านละ ไปเล่าหื้อสามเณร ไปเล่าหื้อลูกเณรตั๋วฟัง ในขณะนั้นสามเณรมหินตะก่ำลังกวาดลานวัด เมื่อหันแม่ ก็นึกว่าแม่จะมาเอาสิก โล่นมอบแม่ นางผู้เป๋นแม่ก็ บ่ใจ้นะลูกเณร แม่บ่จะเอาสิกนะ มาเพ่ก่อน แม่จะอู้หื้อฟัง เออ แล้วนางก็อู้หื้อลูก เล่าเหตุก๋ารณ์ต่างๆ หื้อสามเณรน้อยฟัง ยามนั้นสามเณรน้อยก็ โอ้ เฮาได้บวชเป๋นสามเณร ได้โผดแม่เฮา เฮาจะเป๊กเป๋นตุ๊หื้อได้โผดป้อเฮา ได้แถมอายุครบ 20 ปี๋ เจ้าก็ได้เป๊กเป๋นตุ๊ อุปสมบทเป๋นตุ๊เจ้า อยู่มาบ่เมินเต้าใด ป้อของตุ๊เจ้ามหินตะก็ได้เถิงแก่ก๋รรม ก็คือต๋าย เมื่อต๋ายไปแล้ว ก็ด้วยบ่เกยทำบุญ บ่เกยทำตาน ก็ไปเกิดเป๋นเปตวิสัย ไปเกิดเป๋นผีเปรต เซาะหา มีปากเต้าฮูเข็ม มันจะหุยแต่ละกำอะ มันออกปากตี้มันน้อยๆ อะ มันหมายจะหุย หุย หุย มันออกปากมันหิว หิว หิว เออ ออกปากหิว หิว หิว เปื้อตวยไปเซาะหาตี้อยู่ของลูก ตี้อยู่ของตุ๊เจ้าลูก ตุ๊ลูก ก็เววนไปพับขวาจ๋นไปปะใส่พระปณศาลา ไปปะใส่พระปณศาลา อันเป๋นตี้อยู่ของตุ๊เจ้ามหินทะ เป็ดต๋นนี้ก็เลยไปเคาะประตู๋ ก๊อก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 เนาะ ก็เป๋นเฮาก็เปิ้นมีคุมโปงเหมือนกั๋นเนาะ วันฮือกะ มาเคาะประตู๋เมื่อค่ำเมื่อคืนนี่ บ่ใจ้เมื่อใจ้ยามนี่ อย่างเฮานี่กุ้มกะลุมปู้นน่ะ คืนฮุ่งเต๊าแจ้งเน่อ ตุ๊เจ้าก็ถามว่า เอ๊ะ เป๋นใผนี่ ข้าแหละ ข้าเป๋นใผ ก็อี่ป้อนะ ก็อี่ป้อต๋ายไปแล้วลูก ก็นั่นเนาะ ก็อี่ป้อต๋ายนี่ อี่ป้อบ่ได้ไปตางใด บ่ได้เป๋นผีเป๋นเปรต อี่ป้อบ่เกยทำบุญว่ะ เออ อี่ป้ออยู่นิ่มๆ เน่อ อี่ป้อยืนอยู่หั้นเน่อ เฮาจะแผ่เมตต๋าหื้อว่ะ ตุ๊เจ้าใหม่เปิ้นก็แผ่เมตต๋าหื้อ เถิงวันพูกเปิ้นก็ไปบิณฑบาต ได้ข้าวน้ำโภชนะอาหาร เอามาอุทิศบุญหื้อกับป้อ ป้อก็ได้ป๊นออกจากเปรต ได้เป๋นเตวบุตร มีบริวาร 60,000 ต๋นเป๋นบริวาร โย มีเตวดานะ มีนางเตวดา 60,000 ต๋นเป๋นบริวาร มีปราสาทตี้อยู่สูง 15 โยชน์ นางผู้เป๋นแม่นั้นได้ทำบุญจ๋ำศีลกิ๋นตาน ตั้งแต่นั้นเป๋นต้นมาก็ได้จ๋ำศีลกิ๋นตาน เมื่อต๋ายไปก็ได้ไปอยู่ปราสาทสูง 15 โยชน์เต้ากั๋นในสวรรค์จั๊นดาวดึงส์ ศรัทธาญาติโยมจะไปดูถูกว่าก๋านทำบุญมันเป๋นสิ่งน้อยนิดเนี่ยนะ จะไปว่าทำบุญเป๋นก๋านเรี่ยไร ตุ๊เจ้าเอาไปกิ๋น พระนายเอาไป เฮาจะไปกึ๊ด เฮากึ๊ดว่าก๋านทำบุญ สิ่งไหนตี้มันเป๋นบุญเป๋นกุศลทำไปเต๊อะ เปิ้นบ่ได้ว่าเนาะ อย่างญาติโยมฟังอาตมานี่นะ ฟังแล้ว โอ้ เปิ้นอู้ได้ถูกแต๊ เอ๊ะ อี่แม่ฮับสังห้าชุดเนาะ สาธุ เออ อี่แม่จะฮับคนเดียวอ่ะ 20 ชุด สาธุ เนาะ ขอเข้าโอ่งใส่ตั๋วเก่าแต๊ ธรรมดาเนาะ ธรรมดา เออ คนโบราณว่าไง คนโบราณว่าหมาตัวไหนขี้ไม่ยกหาง มันเป็นหมาที่น่าเวทนาและสงสาร มันตึงยกหางของมันสุมาเต๊อะ ฮั่น อู้เข้าตั๋วเก่าเด้อ ว่าเล่นบ่ได้เน่อ ศรัทธาญาติโยม เออ มันบ่มีใผหื้อว่า เฮาก็ว่าตั๋วเก่าเฮานั่นกั๋นเนาะ เออ ทีนี้เปิ้นก็จ๋าด้วยอานิสงส์ในก๋านได้บวชลูกบวชหลานเน่อ เปิ้นจะจ๋าด้วยอานิสงส์บวชลูกบวชหลาน ผู้ใดได้เอาลูกต๋น ได้เอาลูกเฮามาบวชเป๋นสามเณร มีอานิสงส์สี่กับ เป๋นตุ๊เจ้ามีอานิสงส์แปดกับ แม้นว่าเฮาบ่มีลูกป้อจาย เฮาไปขอเป๋นป้อบวชแม่บวชเปิ้น อานิสงส์ก็ได้เหมือนกั๋น นี่ ศรัทธาญาติโยม อานิสงส์มันนะ ผู้ใดได้หื้อลูกน้องป้องป๋าย ได้หื้อลูกน้อง ได้หื้อคนใจ๊ก็ดี ลาบวชเป๋นสามเณรได้อานิสงส์สองกับ เป๋นตุ๊เจ้าได้อานิสงส์สี่กับ อันว่าผู้ใดได้หื้อผัวก็ดี เมียก็ดี ไปบวชเป๋นสามเณรได้อานิสงส์ 12 กับ เป๋นตุ๊เจ้าอานิสงส์ 16 กับ ผู้ใดมีใจ๋ศรัทธาตั๋วเก่า ยกต๋นตั๋วบวชตั๋วเก่าเป๋นสามเณร มีอานิสงส์ 16 กับ เป๋นตุ๊เจ้าได้อานิสงส์ 18 กับ อันว่ากับนึ่งเปิ้นอุปมาว่าอย่างใด เปิ้นเปรียบเหมือนหินก้อนนึ่ง สูง 1,000 วา กว้าง 1,000 วา 100 ปี๋ติ๊บไหน เตวดาจะเอาผ้าติ๊บ ผ้าละเอียดอ่อนละมุนละไม มาลาดเหียเตื้อ มาเจ็ดเหียเตื้อนึ่ง เมื่อใดหินก้อนนั้นกล่อนค่อมไปเปียงแผ่นดิน เลี่ยนเกลี้ยงเหมือนหน้ากองใจ๋ เมื่อนั้นจึงได้จื้อว่ากับนึ่ง ดู ศรัทธาญาติโยม หรือศรัทธาญาติโยมจะ เอาง่ายๆ สมมุติว่าญาติโยมขุดหลุมได้ปานวา ขุดหลุมนะ ลึกได้ปานวา 100 ปี๋ติ๊บไหน เตวดาจะเอาเม็ดผักกาดมาหยอดเหียเม็ดนึ่ง เมื่อใดตี้เม็ดผักกาดเต๋มหลุม เมื่อนั้นได้จื้อว่าหนึ่งกัป เอาอย่างอี้ มันสังขยาบ่ได้ กัปนึ่งมันเต้าใด มันอู้บ่ได้ เพราะว่าเลขมันนักล้ำไป เปิ้นก็เลยอุปมาอย่างอี้ ส่วนว่าเจ้าภิกขุต๋นนั้น ตุ๊เจ้ามหินทะ ก็ได้ปฏิบัติธรรมกรรมฐาน นั่งเมตตาภาวนา ในตี้สุดก็ได้สำเร็จเป๋นพระอรหันต์ ได้เป๋นเจ้ามหินทะเถรในกาลบัดนี้ เมื่อแล้วธรรมเตสนา บรรดาพุทธบริษัทตังหลาย อาตมาภาพจะแจ้ง จะอธิบายเรื่องพุทธบริษัท ญาติโยมพุทธบริษัทตังหลายเนี่ย อย่างในพุทธศาสนาเฮาเนี่ยมีสี่จ๋ำพวก หนึ่งภิกษุ สองภิกษุณี แต่ ณ ปัจจุบันนี้ก็ภิกษุณีเฮาบ่มี ก็เลยเอาภิกษุ สามเณร อุบาสก อุบาสิกา อุบาสกแป๋ว่าโยมผู้ชาย อุบาสิกาโยมผู้หญิง มารวมกั๋นก็เข้ากั๋นเป๋นบริษัท พุทธบริษัทตังสี่ สมัยก่อนเปิ้นมีภิกษุณี คือตุ๊เจ้าแม่ญิง ถ้าเป๋นน้อยเป๋นสามเณร เปิ้นฮ้องว่าสามเณรี แต่เฮาใค่ฮู้อะเนาะ อันภิกษุณีกับสามเณรีนี่ก็เขาสิกไปฮ้อยฮ้องไว้ใดฮะ อี่น้อย อี่หนาน ไม่ใจ้ใจ้วะฮะ เนาะ เอ มันบ่มีก็ดีเหมือนกั๋นนะ มันบ่ได้ปวดหัวนะแต่ ก๋านว่าเณรรีกับภิกษุณีนี่สิกใค่ว่าใดเนี่ย อี่น้อย อี่หนาน ถ้าป้อจายเฮาสิก ป้อจายเฮาเป๋นเณรสิกออกไปฮ้องว่าน้อย เป๋นตุ๊เจ้าสิกไปฮ้องว่าหนาน เออ แล้วไอ้ภิกษุณีกับเณรรีนี่เขาสิกไปฮ้องเขาว่าใหญ่เนี่ย อี่น้อย อี่หนาน อ่ะ ว่าไปแต่มันจะนอกเรื่องไปติ๊กๆ แต่ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสดา สกิทาคา อนาคา อรหันต์ ต๋ามบุญสมภารแห่งเขาได้กระทำในจาติแล้วปางหลัง ก็เป๋นอันจบธรรมเรื่องอานิสงส์บวช แน่ ศรัทธาญาติโยมว่ามีใผพ่องอ่ะ เออ มีใผแล้วนะ เฮาก็กึ๊ดยากนะ ศรัทธาญาติโยม เฮากึ๊ดยากจะต๋าย เมื่อเฮาต๋ายไปแล้วใผจะมานั่งอู้หยังเฮา เซาะหาต๋นสืบก็บ่มีอะ มื้อเดี๋ยวนี้ เออ สุมาเต๊อะ เฮาว่าเหี่ยวไก่หายากแล้วนะ เออ เหล่ากอภิกษุสามเณรตี้จะมาอู้ตลกโปกฮาอย่างอี้ มันหาได้เขียม เขียมติ๊กๆ อะ บ่าเดี่ยวนี้ เหี่ยวไก่ยังว่ายากเลย ยังว่ายากเลย เหี่ยวไก่ก็สุมาเต๊อะ เนาะ เล่นศรัทธาญาติโยมไปจะไปถือไปตือกั๋นเนาะ กำอันใดตี้อาตมามันเล่นไปมันบ่ม่วนบ่งันก็สุมาอภัยตวย ว่าไปหั้นนะ หื้อมันม่วนไปเหีย หื้อมันโป้นไปเหีย มันบ่ได้เล่นมันบ่ม่วน อาตมานี่เป๋นคนตี้ชอบเล่น ชอบอู้เล่นตลกโปกฮา เออ มันมีกำแต๊ ถ้ามันได้เอาแต๊ก็อย่างว่านะกะ ถ้ามันได้ว่าแต๊ มันได้ว่าแต๊ไปก็อย่างว่านั่นเนอะ เออ จะไปว่าบ่บอกก็แล้วกั๋น เขายังบ่ฮู้มัดเมาเตื้อนะ เขายังบ่ฮู้มัดเมาเตื้อ ว่าเล่นศรัทธาญาติโยมเนอะ เอาบ่ เนาะ อ่ะ อาตมาจะวางสาย ศรัทธาญาติโยมโทรมาตี้ 083-761-1775 083-761-1775 วางสายหื้อแล้วเน่อ อ้าว เมื่อวางสายละ อนุญาตละ โทรเข้ามา มีก็ ถ้ามีก็โทรเข้ามาเน่อ ลำปาง ลำปางมีไหนฮะ แม่อ้อย แม่ไผพ่อง เอาโทรมาเน่อ โทรมาเน่อ 083-761-1775 0775 โอ้ สถานีดับหมดกั๋นนี่ มีก่อ ฮะ ดักปิ้ง อ่ะ ถ้ามีโทรมาเน่อ ถ้ามีอาตมาภาพจะว่าสาระไปเรื่อยๆ นะ แอะ เนี่ย อนุญาตหื้อโทรบ่โทร อันถ้าเมื่อบ่อนุญาตนี่นะ ลู่จะโทร แอะ แซ่หยอกดีก่ะ ด่าดีก่ะ เออ เนาะ เณร เออ เณร โอ้ย คลื่นลำปางบ่ดับเด้อ เออ ลำปางแหน่ก็ดับ เอาคลื่นไหนตี้มีอ่ะ คลื่นลำปางบ่ดับครับ เออ ออกอยู่ คลื่นลำปางบ่ดับ คลื่นฝางเหรอ ฝางแม่อายไชยปราการ มา ตังสายในเวียง โอ่งขะโล้งในเวียง มา ใผจะโทรเข้ามา อนุญาตแล้วเน่อ 083-761-1775 ด่วนจี๋ไปรษณีย์จ๋า มา ลำปางก็ดังอยู่เด้อ โอ้ โป้ง เณร เออ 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 ลำปางก็ดังอยู่นะครับ อ่ะ โอวาแปะมือใครกดเร็ว มา โอวาแปะมือใครกดเร็ว โอ้ เขาไถ่จังเฮาหมดไว้ มีใผโทรสักสาย โอ้ เดี๋ยวหื้อเปิดแล้วเน่อ เออ มีใผโทรมาหื้อเปิดแล้วเน่อ หื้อลาแล้วเน่อ โอ้ มีอยู่ หือ มันต้องอย่างอี้ก่อนกะ ต้องอย่างอี้ก่อนกะ เจริญปอน เจริญปอน ยายพร ยายพร เออ ยาย เดี๋ยวก่อน เดี๋ยวก่อน ยายพร ปิดวิทยุยายพรก่อน ปิดแล้วเหรอ ปิดแล้วอะ เออ ว่ายายพรว่าใดก่อนตะกี้ ว่า ก็ฟัง โอ้ย เจ็บๆ เออ ฟังนี่อะ เนี่ย เออ นี่ อ๋อ อันนี้เป๋นเบอร์สำรอง เปิ้นเอาสำรองไว้ แต่เบอร์นี้เปิ้นเอาใจ๊ออกอากาศ ยายพร โอ้ เนาะ หายายพรก็โทรมา หมู่กี่เตื้อปู้นเนาะ อัน 089 นี่เขาบอกว่าเขาเอาออกอากาศ เอาออกวิทยุ อี่หยายายพร มีสองเบอร์ เออ มีสองเบอร์แน่ ยายพรว่าใดว่าหนาวเน่อ ยายพรอาบน้ำเจ๊าๆ เน่อ เอามาแซ่บุบยายพรเลย อาบน้ำเจ๊าๆ เน่อ อาบน้ำเจ๊าๆ เน่อ หนาวนะ อาบแล้ว เออ แล้วไปหดต้นกล้วยเต้ดเน่อ น้ำหดต้นกล้วยเต้ด เฮ้ย หนาว เฮ้ย หนาว อ้าว ขอบคุณยายพรเน่อ ครับ ขอบคุณยายพรเน่อ มาละ เด็กหญิงพร มาละ เด็กหญิงพรนี่อยู่ไหนกะ ปู้น ร้องวัวแดง สันกำแพงเจียงใหม่ เด็กหญิงพร สายตี้สองจากตางใต้ เจริญปอน อ้าว หวัดดีเจ้า ฟังอยู่เน่อ ฟังอยู่ อี่แม่ฟังจากไหน ฟังจากห้างฉัตรเจ้า ห้างฉัตร อี่แม่จื้อหยัง แม่จันแก้ว อินทจักรเจ้า เออ แม่จันแก้ว แม่จันแก้วจื้อหยัง เออ บ่ใจ้ก่ะ มันฟังไม่ขาดเจ้า เออ สุมาเต๊อะแม่เอ๋ย ว่าจะได้แม่ แม่ฟังเป๋นประจ๋ำเน่อ โอ้โห มีละวิทยุเฮา มีละวิทยุเฮา แม่ฟังของเฮาหมด เออ เออ ติดต๋ามทุกตัวทุกองค์อะพระอาจ๋ารย์ เออ ดีละ ดีละ เจ้า เนี่ย ธรรมะเนี่ยเป๋นตี้เปิ้ง อี่แม่ฟังตึงวัน เออ อี่แม่ฟังอาจ๋ารย์ตึงวัน เฮาออกวันเดียวเหรอ ฟังทุกต๋นทุกองค์เจ้า เออ อี้กะ อี้กะถูก ยินดีแม่เน่อ ยินดีแม่จันแก้วเน่อ เจ้า เจ้า สาธุ อ้าว 083-761-775 เออ เอาข้อความบ่ถ้าอ่านแหม เออ ข้อความบ่ถ้าตักแหม เฮาอ่านบ่ได้ อ้าว ม่วนแต๊ เจริญปอน เจ้า ไหว้สาเจ้า ตรงนี้ จากใดแม่ นี่แม่พิสมัย ได้สักมา ฟังอยู่ ฟังอยู่ ฝนตกก่อเจ้า ตกหน้อย ตกหนาว เออ หนาวมาแล้วนะ จัดเย็นดีเจ้า หนาวมาแล้วนะแม่ เออ เจ้า แม่เป๋นก๋ำลังใจ๋เน้อ ก๋ำลังใจ๋เนาะ แม่พิสมัย เจ้า สาธุ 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 แม่พิสมัย วิไลศักดิ์ โอ้ เจ๊กะ เอ๊ะ เดี๋ยวปี้พิสมัยอย่าน้อยใจ๋ละ อ่ะ ปี้ไหมโทรมาเฮ้อ ปี้ไหม 083-761-1775 แม่บุญ กก แม่ปราณี มม มีไหน มม นี่ไหน ไป มม เจริญปอน เอาไปสาธุ แม่ศรีกุล เจ้า ถามที่ว่า เออ เดี๋ยวแม่ศรีกุลปิดวิทยุก่อน แม่ศรีกุลปิดวิทยุหื้อเรียบร้อย ฝนตกก่อเจ้า มันตกหน้อยเดียว ปอกแป๊ก ปอกแป๊ก ตกหน้อยเดียว มันตกหน้อยเดียว หน้อยเดียว หน้อยเดียวเนาะ เหมือนแกงอะ เออ ก๋ำลังใจ๋เน้อ ก๋ำลังใจ๋เนาะ เจ้า เจเจ ตวยเน้อ อ๋อ หื้อเจเจ ตวย เจเจ เจ้า งิ้มอยู่ปู๊นละ งิ้มอยู่สถานีปู๊นละ ยินดีเน้อวะ เออ เสียงเอิ้นมา ดี ยินดีเน้อวะ เจ้า เจ้า หนาวนะ ฝนตกก็จะหนาวเนาะ หนาวแล้วเน้อแม่ เจ้า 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 เออ แม่ศรีกุล อันธุระบ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมียง จังหวัดลำปาง วันนี้ลำปาง มีข้าลำปางก่อ เจริญพร อ้าว จากตางใด จากตี้ไหน อ๋อ จากบ้านไร่สีลมทอง อำเภอเมือง จังหวัดลำปางเจ้า โอ้ แม่สมบูรณ์เนาะ เจ้า เออ ฝนตกก็มา ตกหน้อยเดียว ปอกแป๊ก ปอกแป๊ก หายแซบ อันนี้ก็ตกอยู่ ก๋ำลังตกของเดี๋ยวนี้ ก๋ำลังตกเนาะ เจ้า เออ ก็มันตกธรรมดาละ คะแนนฟ้าจะไปฮ้อง ถ้าฟ้าฮ้อง เออ ถ้าฟ้าฮ้องก็จัด เออ ถ้าฟ้าฮ้องก็จัดรายก๋านบ่ได้นะ มันต้องปิดหมดอะเนอะ ผ่อก่อนเนอะแม่ ผ่อกับรถกับรางก่อนเนอะ ตึงบ่ฮับปากหยังเตื้อ เพราะว่า เออ ต้องดูรถ ต้องติดต่อรถก่อน เออ ถ้าได้รถก็จะไป เนอะ เจ้า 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 แม่ เจ้า บ้านไร่ศิลาทอง แม่สมบูรณ์นี่เปิ้นฮู้เกี่ยวกับเพลงเก่านักเนอะ อาตมาเปิดมากำเดียวเปิ้นฮู้ละ แม้แต่เพลงฝรั่งเปิ้นยังฮู้อะ เออ วันนั้นอาตมาเอา Black Magic Woman ไปเปิด แม่สมบูรณ์เปิ้นบอกว่าเปิ้นฮู้แล้วเปิ้นชอบแหมเนาะ อ่ะ แม่สมบูรณ์นี่บ่ใจ้ย่อยๆ นะ เอ แม่บูน แม่บูน กก แม่อารีต้นเปา ปี้ส่องศรี แม่สมศรีนันทาราม แม่จันทร์ศรีสุขา แม่ปราณี มม ไปไหน มม นี่หายไปเมินเนอะ เออ แม่เล็ก แม่พลอย ดู เออ แหะ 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 ลึงแหมละ ลึงแหมละ ศรัทธาญาติโยมไปโทรเข้าเบอร์ 089 เหมาะ จะไปโทรเบอร์นี้นะ เออ เออ โทรเบอร์ เอ๊ะ ไปลึงก่ะแม่ ไปลึงก่ะ โดนไม้แส้นะ เออ ลึงโดนไม้แส้นะ เปิ้นบอกหื้อโทรแหมเบิง ลู่โทรแหมเบิง แต่ป๊อดอีกอะ ฮะ ข้าโดนเยียะคอดกะ เยียะคอดมอนบ่ ลึงนะ เออ เยียะคอดมอนหัวเน่อ คอดคอนะ เล่นศรัทธาญาติโยมบ่ได้เด้อ เจริญปอน จ้า ลำปางนะเจ้า ลำปางเน่อเจ้า แม่หยัง เจ้า แม่หยัง วันนี้เกิดงานแม่ศรีนวลเจ้า ศรีนวล เจ้า บ้านต้นยางเจ้า โอ้ ต้นยางนี่เนาะ เคยมาก่อเจ้า บ่ได้ไปกำเตื้อต้นยางนะ อ๋อ มาแอ่วเมืองเน่อ วันนี้ฝนตกอยู่ บ่ต้าเตี้ย วันนี้บ่ต้าเตี้ย ฝนตก เจ้า ฝนตกอยู่เจ้า โอ้ แล้วเดี๋ยวนี้อยู่ตี้ไหนเจ้า ฮะ เดี๋ยวนี้อยู่ตี้ไหน เจียงใหม่กับลำปาง อ๋อ อยู่แพร่ก่า เดิมทีนี่นะ ลูกเณรนี่นะ อยู่ละปูนแพร่ โอ้โห เดี๋ยวจะไปเยี่ยมละปูนก่อน ไปแหว่หา เออ เป๋น เจ้า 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 ยินดีเน่อ ขอบคุณเจ้า ขอบคุณเจ้า เจ้า โอ้ อันนี้แม่มีไหนอะ แม่แก้ว 100% แม่แก้วสิงห์แก้วอะ มีไหน เออ แม่แก้วสิงห์แก้วมีไหน อ่ะ ตานเวลาปะเลอะปะเต๋อเน่อ เอ๊ะ วันนี้ฝางแม่อายชัยปราการ แม่สีทอนเขา แม่สีทอน ไฮแซฟหอก ป้อน้อยบุญป๋อนมโนคร แม่อะหยังก่อ แม่เล็กแม่พลอยเขาหายไปไหนเนี่ย แม่ปราณีมอเนี่ย เออ ป้อบุญศรียานะ โอ้ ฝางแม่อายชัยปราการ ไปโทรลู่เนี่ย แอะ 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 โยมลึงอะเมาะ ลึงอะเมาะ เดี๋ยวเฮาว่านะ เดี๋ยวเฮาจะลกยักษ์คอร์ดไว้ก่อน ลึงนะ 0837611775 0837611775 เออ ละปู เจียงใหม่มีก้ายายพรสายเดียว ร้องงัวแดงสันก๋ำแปงเจียงใหม่ เด็กหญิงพร เออ เด็กหญิงพร อาบน้ำแต่หัววันนะ เด็กหญิงพร ไม่อาบน้ำเดี๋ยวตีนะ เออ เด็กหญิงพรมาละ สุมายายพรไปบาปไปกรรมเน่อ ยายพรนี่เปิ้นก็เป๋นแฟนคลับรายการธรรมะคลายเครียดเนาะ ถ้าเพลงมานี่ชอบนะ ยายพรนี่นะ โดยเฉพาะเพลงคุณ เจริญปอน ฮัลโหล อ้าว เจริญปอน แม่ปิดวิทยุก่อน แม่ปิดวิทยุแม่ก่อน ปิดแล้ว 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 อ้าว จากไหน แม่สมศรี แม่สมศรี ลุ่มวัดเนาะ จ้า ฟังอยู่นะเจ้า อี้ก้า เจียงใหม่มาละ เจียงใหม่นำหน้ามา เจ้า เจียงใหม่นำมาแล้ว แม่สมศรี เจ้า นำมาแล้ว เออ แม่เน่อ อ้าว ยินดีเน่อ เจ้า เป๋นก๋ำลังใจ๋เจ้า ขอบคุณ มาละ แม่สมศรี ลุ่มวัด ลุ่มวัด มาละ มาละเน่อ แม่สมศรี เออ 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 หลุดเน่อ หลุดเน่อ เออ หลุดไปละ มาใหม่ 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 ลุกใหม่ นั่งใหม่ ติดหนู ติดหนู เออ 0837611775 ท่ามกลางบรรยากาศตี้หนาวนะ ศรัทธาญาติโยม เอ๊ะ แต่ เจริญปอน เจริญปอน ลูกนี้ ฮัลโหล ครับ เออ เดี๋ยวเนี่ย เมื่อกี้จดเบอร์ผิด โทรไปสารด้วยนะ ป้ออยู่ตี้ไหน อยู่ลำปางนะครับ ป้อจื้อป้อ ป้อจื้อป้อหยัง ป้อจำรัดใจ๋มา เออ เจริญปอนนะ มันเป๋นกำของตุ๊เจ้าเหรอป้อ เออ ป้อเขาไปสาอีกอ่ะ ขอโทษ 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 เออ ลืมไป ลืมไป เออ เจริญปอน เออ เฮ้ย เอาตึงวันน่ะ ลูกนี้ เออ โอ้ นั่นน่ะ โอ้ นี่ย้ายนะ วันนี้จะว่า อย่างก่อนจะว่า ก็วันนี้ก็เรียก อย่างก่อนวันนี้ เรื่องนารวมญาติอะ ญาติ อย่างก่อนนะ รวมญาตินะ เออ ฟังม่วนดี ฟังม่วนดีเนาะ เออ เท่านี้ได้เบอร์โทรอะ ก็นี้ได้แล้วเนาะ มันมีสองเบอร์ แต่ว่าเบอร์นี้อาตมาเอาออกอากาศ เบอร์ 089 เบอร์กู้เตื้อ เอาออกอากาศ เจ้า ยินดีเน่อ เจ้า เขาก็นึกว่าเปิ้นเป๋นตุ๊เจ้า คำว่าเจริญปอนน่ะเนาะ เจริญปอน รีบกลับรีบโกยรีบเผารีบพาย ตลาดจะวายสายบัวตะเน่า เข้ามาแล้ว มาแล้ว จ๋าแม่จันโสมมณีจักรมาแล้ว เจ้า ก็ว่าเมื่อกี้น่ะหลงเบอร์ โอ้ หลงเบอร์ เออ นี่จดไว้สิ โอ้ เป๋นว่าคนตี้อีเต้อเนาะ เจ้า แม่จันโสม เจ้า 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 านโสมมณีจักรมาละ เอ๊ะ แม่ปานีเนาะ มณีจักรมาแล้วเน่อ มณีจรไปไหน มอมอ หัน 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 เอ้ย โอ้ย เอาใหม่ เจริญปอน แม่ศรี ศรีหมด แม่ศรีนี่อยู่ลำปางเนาะ เจ้า แม่ศรีลำปางเจ้า เออ ว่าได้แม่ ตี้ เดี๋ยวแม่ขอถามก็คือว่าเสียงตี้ 300 300 แม่มาตะกี้นี่ได้ ก็เดี๋ยวหลังไมค์เน่อ เดี๋ยวสัก 5 โมง 5 โมง 10 นาทีแม่โทรมาเน่อ เจ้า สัก 5 โมง 10 นาทีแม่โทรมาเนาะ เจ้า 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 เออ อี้กะ แม่ ถ้าว่าหน้าไมค์นี่อาตมาบ่ฮับแจ้งเลย ถ้าว่าญาติโยมจะเรื่องสังฆทานเรื่อง โอ้ย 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 เนาะ บ่อ่านนะ เออ อ่านก็ตึงอ่านบ่ได้ แม่เอ๋ย อย่าไปส่งข้อความมา เออ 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 ส่งมาอะหยัง เออ ส่งมาเสียสตางค์แม่เขาตะกะ ถ้าว่าเรื่องสังฆทาน รอ 5 โมง 10 นาทีเนาะ แม่ศรีเนาะ ลำปางแหนะ เอ๊ะ ก๋านลำปางหมดหอก เจริญปอน เจริญปอน เออ หลุดกั๋นเนี่ย เออ อย่างใหญ่เนี่ย บ่าเดี่ยวนี้ โอ้ มันเป๋นท่าแล้วกะ ฮะ เออ จะไปมาจุกั๋นแน่ โอ๋ย ไปมาจุกั๋นเมื่อวี่เมื่อวานนะ กั๋วแน่ เออ เอ แม่บูน กก มีไหน กก เจริญปอน นมัสการเจ้า แม่ฟังอยู่เน่อ อ้าว แม่ เจ้า ตะกี้แม่โทรเบอร์นั้นสองเบอร์ก่อนน่ะ อ๋อ อันนี้ เดี๋ยวนี้แม่ได้เบอร์ใหม่แล้วน่ะ เออ อันนี้เป๋นเดิมทีนี่นะ อันนี้เป๋นเบอร์หลักแต๊ๆ แต่ว่าเอามา เจ้า อันนี้แม่โทรจากไหนก่อ ศรีโพธารามเจ้า เออ แม่สุแก้ว คำม่วน เจ้า เออ แม่สุแก้ว คำม่วน เจ้า ศรีโพธาราม เจ้า เอ๊ะ วันนี้ วางนี้อย่างหายจากอันธรรมะคลายเครียดฮะ อ๋อ บ่หาย แม่บ่โทรบ่ได้ อันไหน แม่จ๋ำเบอร์พี่ใหม่บ่ได้อะ เออ ก็โทรเข้าเบอร์สถานีกั๋นเนาะ เบอร์สถานีแม่ก็บ่จ๋ำอะ เออ แม่ลืมอะ เจ้าเฮ้ย มันหาย มันหาย เออ 226058 นั่นกะ เออ ใช่ ใช่ เดี๋ยวแม่จดใหม่ แม่จดใหม่ เดี๋ยวแม่จดใหม่ เดี๋ยวแม่ก็โทรมาหลัง 5 โมงเนาะ ได้เลย เออ ได้เลย เจ้า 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 แม่โทรมาหลัง 5 โมงกั๋นแล้วกั๋น เผื่อแม่จะไปเซาะหาปากกาแถม เผื่อแม่ไปเซาะหา บอกกำตั๋ว เวลาหมด เออ อี่แม่เหย มันบ่ตันก๋าน มีอยู่ก่อ หืม เอ๊ะ มันบ่ใค่กลืนนะ มันเป๋นแมงมันบ่ใค่ออกฮูนะ บ่าเดี่ยวนะ แต่โทรศัพท์นี่นะ เจียงใหม่ก็มาแล้วเนาะ แม่ อย่างตะกี้ยายพรมาละ แล้วก็แม่สุแก้ว คำอ้วน แม่สุแก้ว คำอ้วนนี่เปิ้นก็เป๋นแฟนรายก๋านของธรรมะคลายเครียด แต่เปิ้นบอกว่าเปิ้นบ่โทร อี่แม่ฟังอยู่ แม่สุวิทย์ แม่ย้อยสันทราย แม่สุพิษ แม่ย้อยสันทราย แม่สมพัฒน์ แม่ย้อยสันทราย แม่บัวพัดกุลัน โอ้ แม่บัวพัดกุลันนี่ก็หายไปเน่อ บ่าก้วยก๋าสุกหรือยัง แม่บัวพัดกุลันน่ะ โทรมาพ่องเน่อ บ่าก้วยก๋าสุกแล้วกา เออ เนาะ บ่าก้วยก๋าสุกแล้วกา อะหยังฮะ ส้มสุกแล้วกา เดี๋ยวนี้เนาะ ส้มเขียวหวานน่ะ แม่สีทอน เออ ส้มเขียวหวานสุกไปแล้วกา แม่สมศรี แม่สมศรี อะหยังก่อ นันทารามอะ มีไหน โอ้ หายไปนักแน่ เออ หายไปนักนะ เออ นั่นน่ะ ไปตางใดฮะ เออ หอ เอ๊ะ ข้าได้ยินเสียงปี้น้องยองพ่องนะ โทรเข้ามาพ่อง แล้วปี้น้องยองเฮาอะ ปี้น้องยองเฮาอะ โทรมาพ่องกะ เออ ไอ้พงษ์อะ ไอ้พงษ์ก็ดี แม่พรก็ดี ไอ้พ งษ์ ป๋าซาง แม่พร ป๋าเสาเน่อ โทรมากั๋นพ่อง แม่พรเน่อ แม่พร แม่กรก็ได้เน่อ แม่กร แม่กร โทรมาพ่อง เจริญปอน เจริญปอน ติดแล้ว ติดแล้วก็ได้ ติดแล้ว สวัสดีเจ้า จากตี้ไหนแม่ แม่อยู่สบปุ๋ยลำปางนี่ลูก สบปุ๋ย เจ้า เอา ฟังตึงวันตั้งแต่เมื่อเคยโทรเจ้า และอี่แม่จื้อแม่หยัง แม่นองเจ้า แม่นอง แม่นองเนาะ สบตุ๋ย เจ้า จ๋ำไว้เน่อ จ๋ำไว้เนาะ เออ แม่ชอบ ลูกอะ อู้ม่วนดี ลูกดี เออ เนี่ย เออ มันเป๋น ถ้าว่ามากั๋นเจ๊ๆ เออ แม่จ๋ำได้ละ อันนะ แล้วก็จ๋ำได้ด้วยดีด้วย เอ๊ะ ปะ มาเมินแล้วเจ้า ปะตี้ไหน ปะตี้ไหนอ่ะ เอ๊ะ แม่ปะตี้ไหนอ่ะ บ่เกยปะเจ้า บ่เกยปะกำเตี้ย บ่เกยปะกำเตี้ย ยังเจ้า มาวันพุธ วันพุธจะได้เจอกั๋น เดี๋ยวผ่อก่อนเนาะแม่เนาะ เจ้า เจ้า มาเจ้า นะ ก็น่า น่า ตึงบ่ฮับเตื้อนะ เพราะว่ามันมีตี้รถนะแม่เอ๋ย ก็รถบ่ไปนะ เฮาก็บ่จ้างว่านะ เออ มันมีตี้รถปู๊น เฮานี่ว่าได้กะ ไป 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 รถมันบ่ไปหื้อเฮาก็อีกนะ เออ เนาะ ยินดีแม่เน่อ สาธุเน่อ จะได้มา มานะเจ้า เจ้า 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 สาธุเจ้า เออ โอ้ ม่วนดีนี่ เจ้า เจ้า อันฮับปากเปิ้นแล้วเฮาบ่ได้ไป มันก็บ่ดี เออ มันก็ต้องอยู่ตี้รถ ถ้ารถเปิ้นอื้อ เฮาว่าอย่างใด ศรัทธาญาติโยมว่ามันมีตี้รถนะ มันบ่ได้มีตี้อาตมา ใจ๋อาตมาเถิงปู๊นหมดอะ เวลาเปิ้นบอกว่ามีงานตี้ไหน ใจ๋เฮามีปู๊นหมดอะ แต่ว่าตั๋วเฮาเนี่ย ก็รถเออ เฮาก็เอออะ ก็รถเออ เฮาก็บ่จ้างเยียะใด มันจะไปอย่างใดเนาะ ใจ๋มีปู๊นกู้งานนะ ศรัทธาญาติโยม เวลาเปิ้นมีก๋านมีงาน ใจ๋นี่กู้งานนะ ศรัทธาญาติโยม บ่ใจ้ว่าอาตมาว่า อู้ เนาะ บ่ไปนะ อาตมาบ่ปฏิเสธเปิ้นนะ คะแนนหนึ่ง เฮามีก้าน้ำมันเนาะเปิ้น แต๊นะ ศรัทธาญาติโยม หนึ่ง ก้าน้ำมัน สอง ก้าพาหนะเดินตาง เอาไว้กิ๋นไว้ด้อยตวย เวลาไป โอ้ มันโจ๋นเพลแล้วลูก แหว่เข้าร้านก๋วยเตี๋ยวก้าหยังก้าอะ มันไปอี้ลูก เจริญปอน เจ้า บอกเบอร์ไว้แล้วไป แม่จดบ่ปานนั้นลูก แอะ โวยแถมหม้อ เออ แม่จดอะ แม่หยัง แม่หยัง รายงานตั๋วก่อน อ้าว ลืมกั๋นแล้ว แม่แก้ว แก้วนั่นแหละ โอ้ ก็ตะกี้เฮา เออ ตะกี้เฮาถามหาแล้วแน่ เออ มันกลับกั๋น แม่จดเบอร์บ่ตันเนี่ย ถามแม่ก็ได้ อ๋อ จดเบอร์ไม่พูดจาอี้บ่ เออ โทรหาป้าต๋าแถม เดี๋ยวลูกบอก โอ้ย อย่า โอ้ จดได้อย่าคิดว่า สุมาเต๊อะ สุมาเต๊อะ มันหม้อไปหน่อยแต่ เออ จะไม่หลังหม้อ เดี๋ยว มันอู้ติดลมอย่างแม่ ปิดอยู่ปิดเจ้าเนาะ โอ้ มันอู้ติดลมอย่างแม่ มันอู้เข้า ครั้งแรกตี้ไทยลุกขึ้นมาน่ะ อีแม่ยังฮู้ โอ้ โอ้ อีนะ เออ เออ กระแทกอะ เอาล่ะ เดี๋ยวก็ไปเป็นเจ้าทุกคนกันเนาะ เออ ไปอยู่ เออ ขำใจ๋ได้ยังหยังวะ เออ เอา ปี้ลองมาบวชเหีย 7 วันเหรอ เออ เนาะ ปี้ลองมาบวชสัก 7 วันเนี่ยกำเหรอ เนาะ เออ แม่แก้วเนอะ เออ เป๋นตุ๊เจ้าสบาย ว่ากิ๋นแล้วก็นอน ปี้ยังลองมาบวช เออ ถ้าปี้มาบวชเนี่ยกำเหรอ เนาะ ล้มขึ้นเลยเนี่ยตะเกียบ ล้มขึ้นหอ ยินดีแม่แก้วเนอะ เจ้า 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 จ้า ยินดีเน่อ เจ้า เออ ยินดี เจ้า เจ้า ยินดีเน่อ เจ้า แม่เกี้ยวเน่อ เออ โอ้ เฮาหม้อไปกั๋นตะกี้ บ่ใจ้แม่เหย มันอู้แล้วมันอารมณ์มันค้าง ว่าแล้วมันโขดค้างแม่เหย ว่าไปว่าไปโขดค้างไปหน่อย เจริญปอน เออ แม่โทรจากไหนฮะ แม่โทรจากลำปางเจ้า โอ้ แม่หยัง แม่ศรีจันทร์เจ้า แม่ศรีจันทร์ เจ้า โอ้ หนาว หนาวมาแล้วเนาะ เจ้า หนาว จังเลยหนาวก็ เออ เริ่มมานะ วันนี้พอมีฝนอ่อยหน่อยก็เย็นมานะ เออ นอนอยู่บ้านเนี่ย แล้วไปหลับเน่อ ขวัญหาตุ๊เจ้าตี้ไหนบ่ฮู้ นะ เต้ หลับเจ้า ถ้าลูกกินเอานี่หลับเลยเจ้า เออ นึกว่า เอ๊ะ อี่แม่ขวัญไปตุ๊เจ้าไหนมาอู้นี่หาอี่เนาะ เออ มันบ่เสียดเจ้า มันบ่เสียดเลยเนาะ ถ้าลูกกินมันบ่เสียดเจ้า โอ้ย ก็อาตมาอยู่ทีมงานไหนอะ อาตมาอยู่ทีมงานธรรมะคลายเครียด อี่อะ เออ แม่จ๋ำไว้นะ เออ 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 ใค่หัวตลอดเลย เออ เออ อารมณ์ดี เออ สาธุ อี่แม่เหย ขอบคุณเน่อ เออ ขอบคุณเน่อ เจ้า ยินดีเน่อ เจ้า ขอบคุณ อ้าว ญาติโยมจะมีก่อ แหมสายเดียวเน่อ แหมสายเดียว สายเดียวนี่อาตมา แหมสักสาย ใผจะมาปิดต๋ายหื้ออาตมา น่ะ เน่อ ใผจะโทรมา ใจ๊วงล้อหลักตี้หนึ่ง หมุนวงล้อหลักตี้สอง หมุนวงล้อหลักตี้สาม อ้าว มีใผก่อ บ่มีแล้วกา หมุนวงล้อสามวงแล้วนะ เออ เอาใส่ภาชนะพลาสติกกลมๆ บ่ เนาะ ภาชนะพลาสติกกลมๆ ขณะนี้เวลาบ่าย 4 โมง 55 นาที 55 นะ แหมสายเดียวนะ อ้าว มีก่อ มีก็มาเร็วๆ ใจ๊ภาชนะหลักตี้หนึ่ง ใจ๊ภาชนะพลาสติกกลมๆ หลักตี้สอง สองเกิ่ง สอง 50 สตางค์ สอง 75 สอง 90 สอง 100 ครั้งสุดท้าย บ่มีละ เออ บ่มีกะเตื้อเน่อ เออ บ่มีกะเตื้อเน่อว่ะ เออ ไปบอกคือใผนะ โฆษณางานวัดโพธิ์สถิตคือกำ เออ วันพูกเน่อ เปิ้นจะมีงานวัดวันโพธิ์สถิตเนาะ วันพูกนี้ วัดของท่านอาจ๋ารย์ ท่านมหานพดลเปิ้น วันพูกนะ แล้วก็เป๋นงานตี้วัดท่านมหาสมชาติ ชาตะปัญโญ ท่านอาจ๋ารย์มหาก็ถ้าจะอิดเนาะ ท่านอาจ๋ารย์มหา เปิ้นจะดีโฆษกก็ดีเป๋นเนาะ อาจ๋ารย์มหาเฮานี่นะ เรียกกะอี่ป้อ อี่แม่นี่เนาะ อาจ๋ารย์มหาสมชาติ ชาตะปัญโญ เออ ปี๋นี้บ่ฮู้ว่าเปิ้นไปวัดฝายหินก่อนะ อาตมาซ้ำไปเมื่อลาเมื่อหลุน บ่ได้ปะเปิ้น อี่แม่เหย เออ อาตมาไปเมื่อลาเมื่อหลุน ไปเปิ้นเลี้ยวงานหมด เน้น เออ เฮ้ย ถามเปิ้นละ บ่ได้ไปครับ อ๋อ เปิ้นได้ไปเนาะ ครับ เออ ถ้าใผใค่หันน้องเจ้าขุน แน่ น้องเจ้าขุนฮ้องเพลง น้องเจ้าขุน ก็วันพูกวันฮือเปิ้นก็คงมาตวยกั๋นตึง 2 วันน่ะเนาะ น้องเจ้าขุนนะ เปิ้นก็ไปหั้นนะเนาะ ศรัทธาญาติโยม ไปหื้อก๋ำลังใจ๋น้องเจ้าขุนพ่องเน่อ ใผมีลูกอมขนมเกี๊ยว ใผตี้จะมอบรางวงรางวัลลูกอมขนมเกี๊ยวต่างๆ หื้อกับน้องเจ้าขุน ก็ไปได้เน่อ วันพูกวันฮือเปิ้นก็มาเนาะ เปิ้นมาฮู้เน่อ เฮาบ่ใจ้ได้ประสานงานน้องเจ้าขุนเนาะ บ่ฮู้ว่าเปิ้นตึงไป ไป เปิ้นหื้อไป เปิ้นหื้อไปแน่นอน น้องเจ้าขุนเขาจะมอบรางวัล ลูกอมขนมเกี๊ยวต่างๆ ก็ เน้น น้อมเจริญปอนเน่อ เปิ้นตึงไปอยู่แล้ว ป้อเปิ้นมีฮ้อนลอ นะกะ ต้านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ เปิ้นก็เป๋นพิธีกรตวย หยังตวย วันพูกวันฮือเนาะ ฉะนั้นก็ศรัทธาญาติโยมก็ได้ไปฮ่วมบุญฮ่วมกุศลกั๋นเน่อ เวล่ำเวลาอาตมาภาพมาเวรถ แปลว่าหมดเวลา อาตมาภาพจะขอนำเอารายก๋านสารธรรมยามแลงลาศรัทธาญาติโยมไปก่อน อาตมาภาพขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยม อันเป๋นตี้ฮักตี้เคารพนับถือของอาตมาภาพ ตลอดจ๋นเถิงบัณฑิตนักปราชญ์ผู้ฮู้ป้อน้อยป้อหนาน บัณฑิตนักปราชญ์ผู้ฮู้กู้ต้าน ขอหื้อต้านตังหลายอยู่ดีมีสุข อายุมั่นยืนยาว โรคภัยไข้เจ็บใดอย่าไปมาเบียดเบียน ต้านตี้เจ็บเป๋นด้วยอันใดก็ดี ก็ขอหื้อมันหายไปต๋ามไหม ไหลไปต๋ามเส้นฝ้ายเน่อ หื้อได้อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคน อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอบคุณเจเจตวยเน่อ ตี้ควบคุมเสียงหื้อเน่อ ขอเจริญพร สาธุ